హలో స్టూడెంట్స్, వెల్కమ్ టు శ్రీనాథ్ అకాడమీ. ఈ వీడియోలో మనం సౌండ్ అనే చాప్టర్ నేర్చుకుందాం. సౌండ్ అనే చాప్టర్ గురించి నేర్చుకోవడం కూడా ఇట్స్ రియలీ గుడ్ సౌండ్ కదా, సౌండ్స్ గుడ్. సో ఐఎమ్ కార్తిక్, యూ నో వెల్. సో మేము ఫస్ట్ క్లాస్ నుంచి ఇంటర్ సెకండ్ ఇయర్ వరకు అన్ని చాప్టర్స్, అన్ని సబ్జెక్ట్స్ సంబంధించిన అన్ని వీడియోస్ మేము క్రియేట్ చేస్తున్నాం. సో ప్లీజ్ టు సబ్స్క్రైబ్ అవర్ ఛానల్. సో లైక్ అవర్ వీడియోస్, షేర్ అవర్ వీడియోస్, డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ అస్. అప్పుడు మీకు ఇమీడియట్ నోటిఫికేషన్స్ వస్తాయి స్టూడెంట్స్, ఓకేనా? అండ్ వన్ మోర్ థింగ్ వచ్చేసి మేము ట్యూషన్స్ కూడా ప్రొవైడ్ చేస్తున్నాం అనమాట. మేక్ యూజ్ ఆఫ్ దెమ్. డిస్క్రిప్షన్లో కాంటాక్ట్ నెంబర్ ఉంటుంది స్టూడెంట్స్, యూజ్ చేసుకోండి. అండ్ ప్రెసెంట్ ఈ చాప్టర్ వచ్చేసి సౌండ్ అనమాట. 12th చాప్టర్ మనకి 9th క్లాస్ ఫిజికల్ సైన్స్ టెక్స్ట్ బుక్ నుంచి. సో ఈ చాప్టర్ యొక్క ఓవర్ చూద్దాం స్టూడెంట్స్, తర్వాత ఇన్ డీటెయిల్గా మొత్తం నేర్చుకుందాం. సో ఫస్ట్ వచ్చేసి మనం 8th క్లాస్లో సౌండ్ అనేది వైబ్రేటింగ్ బాడీస్ వల్ల ప్రొడ్యూస్ అవుతుంది మనం తెలుసుకున్నాం. అండ్ సౌండ్ కూడా ఒక మీడియం ఉన్న ట్రాన్స్మిట్ అవుతుంది అని కూడా మనం తెలుసుకున్నాం. అది ఫైనల్గా మన ఇయర్స్ ద్వారా మనం దాన్ని వింటామని కూడా తెలుసుకున్నాం అనమాట. అయితే ఇక్కడ మనం ఇంకా ప్రొడక్షన్ గురించి, ప్రాపగేషన్ గురించి, ఇంకా సౌండ్ అనేది ఏంటి అనే దాని గురించి డీటెయిల్గా తెలుసుకుందాం స్టూడెంట్స్, ఓకేనా? అండ్ మనం ఇక్కడ చూస్తే సౌండ్ ఈజ్ ఎ ఫార్మ్ ఆఫ్ ఎనర్జీ. సౌండ్ అనేది ఎనర్జీకి ఒక ఫార్మ్ అనమాట. దాని గురించి ఇక్కడ డిస్కస్ చేస్తాం. ప్రొడక్షన్ ఆఫ్ సౌండ్, సౌండ్ ఎట్లా ప్రొడ్యూస్ అవుతుంది అనేది మనం ఇక్కడ డిస్కస్ చేస్తాం స్టూడెంట్స్. అండ్ సౌండ్ ఎలా ట్రావెల్ చేస్తుంది, అండ్ ప్రాపగేషన్ ఆఫ్ సౌండ్ గురించి మనం ఇక్కడ మాట్లాడతాం. అండ్ టైప్స్ ఆఫ్ వేవ్స్, సో వేవ్స్లో ఎన్ని టైప్స్ ఉన్నాయి అని మనం ఇక్కడ డిస్కస్ చేస్తాం. అండ్ సౌండ్ వేవ్స్ ఏదైతే ఉన్నాయో అవి లాంగిట్యూడినల్ వేవ్స్ అనమాట. అట్లనే సౌండ్ వేవ్స్ యొక్క క్యారెక్టరిస్టిక్స్ అనమాట. దాంట్లో మనం వేవ్ లెంత్ అని, యాంప్లిట్యూడ్ అని డిస్కస్ చేస్తాం. అండ్ టైం పీరియడ్ అని, ఫ్రీక్వెన్సీ అని డిస్కస్ చేస్తాం. అండ్ స్పీడ్ ఆఫ్ ద సౌండ్ వేవ్, సౌండ్ వేవ్ యొక్క స్పీడ్ గురించి మాట్లాడుకుంటాం. అండ్ ఇంకొక క్వాలిటీ, అలాగే మనం ఒక 3 క్యారెక్టరిస్టిక్స్ ఉంటాయి అనమాట ఒక మ్యూజికల్ నోట్లో. అదేంటి, పిచ్, లౌడ్నెస్, క్వాలిటీ. సో వాటి గురించి డిస్కస్ చేస్తాం అనమాట. ఎందుకంటే క్యారెక్టరిస్టిక్స్ ఆఫ్ మ్యూజికల్ సౌండ్ అనే టాపిక్లో సో లౌడ్నెస్కి, పిచ్కి డిఫరెన్స్ ఏంటి. తర్వాత రిఫ్లెక్షన్ ఆఫ్ సౌండ్, సౌండ్ రిఫ్లెక్ట్ అవుతుందా, లైట్ రిఫ్లెక్ట్ అవడం తెలుసు, సౌండ్ రిఫ్లెక్ట్ అవుతుందా లేదా అని ఇక్కడ తెలుసుకుంటాం అనమాట. అండ్ నెక్స్ట్ వచ్చేసి ఎకో అంటే ఏంటి, ఓకేనా? సో ఎకో సౌండ్ అంటే ఏంటి, ఎప్పుడు వస్తుంది, ఎంత దూరంలో ఉంటే వస్తుంది. అలాగే రివర్బిరేషన్ అంటే ఏంటి, సో ఎకోకి రివర్బిరేషన్కి రిలేషన్ ఏంటి. అలాగే మల్టిపుల్ రిఫ్లెక్షన్స్ వల్ల ఏమైనా యూజెస్ ఉన్నాయా అంటే ఏంటి. అండ్ రేంజ్ ఆఫ్ హియరింగ్, సో హియరింగ్ యొక్క రేంజ్ ఎంత బాగా మనం వినొచ్చు, ఏ ఫ్రీక్వెన్సీలో వినొచ్చు. అలాగే అల్ట్రాసోనిక్ వేవ్స్ ఉంటాయి అనమాట. వాటి గురించిన అప్లికేషన్స్ స్టూడెంట్స్, సో మెడికల్ అప్లికేషన్స్ చాలా ఉంటాయి, ఓకేనా? అండ్ నెక్స్ట్ థింగ్ వచ్చేసి సోనార్ అనమాట. అది అల్ట్రాసౌండ్స్ బేస్ చేసుకొచ్చింది అనమాట. దాని గురించి కూడా డిస్కస్ చేస్తాం స్టూడెంట్స్. అండ్ దట్ ఈస్ ద ఎండ్ ఆఫ్ ద చాప్టర్ అనమాట. సో ఇది ఈ చాప్టర్కి సంబంధించిన ఎండింగ్ స్టూడెంట్స్. సో ఈ కాన్సెప్ట్స్ అని మనం నేర్చుకోబోతున్నాం అనమాట. ఇది ఈ చాప్టర్కి సంబంధించిన ఓవర్వ్యూ. సో ఇప్పుడు ఇన్ డీటెయిల్గా ఈ చాప్టర్లో మనం అన్ని డీటెయిల్స్ డిస్కస్ చేసుకుంటాం, ఓకేనా? సో ఇప్పుడు స్టార్ట్ చేద్దాం మనం. ఈజ్ చాప్టర్ కాల్డ్ సౌండ్, ఇట్ రియల్లీ సౌండ్స్ గుడ్. సౌండ్ గురించి మనం నేర్చుకోబోతున్నాం. సో సౌండ్ ఎలా ప్రొడ్యూస్ అయ్యేది స్టూడెంట్స్, మనకు తెలుసు వైబ్రేటింగ్ ఆబ్జెక్ట్స్ సౌండ్ని ప్రొడ్యూస్ చేస్తాయి. సో మనం సౌండ్ ప్రొడ్యూస్ చేయడానికి చాలా వేవ్స్, సో మన చుట్టూ చాలా సౌండ్స్ ప్రొడ్యూస్ అవుతాయి. వెహికల్ సౌండ్స్, యానిమల్ సౌండ్స్, మళ్ళీ మనం చేసే సౌండ్స్ కావచ్చు. ఏది వైబ్రేట్ అయినా కానీ చాలా సౌండ్స్, డిఫరెంట్ ఫ్రీక్వెన్సీస్తో, డిఫరెంట్ లౌడ్నెస్తో, డిఫరెంట్ పిచ్చెస్తో, మ్యూజికల్ ఇన్స్ట్రుమెంట్స్ నుంచి. సో అలా డిఫరెంట్ సౌండ్స్ మన చుట్టూ ప్రతిధ్వనిస్తూనే ఉంటాయి నిత్యం. సో ఆ సౌండ్స్ గురించి మనం ఇప్పుడు నేర్చుకోబోతున్నాం అనమాట స్టూడెంట్స్. అంతకుముందు మనకేం తెలుసు అంటే సౌండ్ ఎలా ప్రొడ్యూస్ అవుతుంది అంటే కనుక వైబ్రేటింగ్ బాడీస్ ద్వారా సౌండ్ ప్రొడ్యూస్ అవుతుంది మనకి తెలుసు. దాన్ని రీకాల్ చేసుకుందాం ఇక్కడ. అండ్ మీడియం గుండా వెళ్తుందని కూడా మనకి తెలుసు అనమాట. సో బర్డ్స్ సౌండ్ కావచ్చు, బెల్స్ సౌండ్ కావచ్చు, మిషన్స్, టెలివిజన్స్, రేడియోస్, ఇలా ఎక్కడ చూసినా సౌండ్. దీంట్లో మ్యూజిక్ ఉంటుంది, నాయిస్ ఉంటుంది. మ్యూజిక్ అంటే పాటలు వింటాం కదా, సో మంచి ప్లెజెంట్ఫుల్ మ్యూజిక్ అనమాట. అంటే మంచి ఇన్స్ట్రుమెంట్స్ వల్ల. నాయిస్ అంటే
మనకు తెలుసు కదా, ట్రాఫిక్లో సౌండ్స్ వస్తాయి, భలే ఉంటాయి కదా. వాటిని ఇయర్ ఫోన్స్లో ఎక్కించుకుని మనం వింటాం కదా, రోజు భలే ఉంటాయి కదా, ఉంటాయి స్టూడెంట్స్. సో ఆ నాయిస్ మనం భరించలేము, ట్రాఫిక్ మనకి నచ్చదు అనమాట. సో అది ట్రాఫిక్ సంబంధించింది. సో అది నాయిస్ అంట. సో మరి ఈ నాయిస్కి అండ్ ఈ మ్యూజిక్కి డిఫరెన్స్ ఏంటి? రెండు సౌండ్సే కదా. ఒకటేమో మంచిగా ప్రశాంతంగా ఉంటుంది, ఇంకోటేమో మన మూడ్ని డిస్టర్బ్ చేస్తుంది. అండ్ సౌండ్కి అలాగే మన మైండ్కి కూడా, మన మూడ్కి కూడా కనెక్షన్స్ ఉంటాయి స్టూడెంట్స్. సౌండ్ మంచిగా ఉంటే కనుక సో మనకేమవుతుందంటే కనుక మంచి ప్లెజెంట్ మ్యూజిక్ వింటున్నప్పుడు మనం రిలాక్స్ అయిన సెన్సేషన్ వస్తుంది. అలా కాకుండా మ్యూజిక్ కనుక ఒకవేళ ఆడ్గా ఉంటే కనుక ఒక్కొక్కసారి మనకి టెంపర్ లేస్తుంది అనమాట. లైక్ దట్ స్టూడెంట్స్. సో సౌండ్ అనేది ఒక ఫార్మ్ ఆఫ్ ఎనర్జీ. ఒక యాక్టివిటీ చేద్దాం. సో మీరు ఏం చేస్తారంటే ఒక టిన్ క్యాన్ తీసుకోండి, దానికి బోత్ ఎండ్స్ తీసేయండి. సో అదొక హాలో సిలిండర్ అవుతుంది అనమాట. సో దానికి ఒక బెలూన్ని స్ట్రెచ్ చేసి కట్టండి అనమాట. అలాగే ఒక స్మాల్ పీస్ ఆఫ్ మిర్రర్ని దాని మీద పెట్టండి. పెట్టిన తర్వాత ఒక లేజర్ లైట్ని దాని మీద వేయండి స్టూడెంట్స్, మిర్రర్ మీద వేయండి. సో అప్పుడు ఏమవుతుంది, లేజర్ లైట్ దాని మీద వేయగానే మీకు ఇక ఎదురుగా దాని యొక్క ఇమేజ్ కనిపిస్తుంది అనమాట. ఇప్పుడు ఏం చేస్తారంటే కనుక ఇటుపక్క ఇంకో ఓపెన్ ఎండ్ ఉంది కదా, అక్కడ మీరు మాట్లాడండి, లేదంటే అరవండి. సో అరిస్తే ఏమవుతుంది, ఇక్కడ ఏదైతే లైట్ ఇక్కడ కనిపిస్తుందో అది డ్యాన్స్ చేస్తుంది అనమాట. డ్యాన్స్ అంటే డ్యాన్స్ అని కష్టం, అది కదులుతుంది అనమాట. సో ఎందుకు మీరు ఇక్కడ సౌండ్ చేశారు, ఆ సౌండ్ ఏదైతే మీరు మాట్లాడారో సౌండ్ వచ్చిందో, ఈ సౌండ్ ఏం చేస్తుంది అంటే ఇక్కడ ఏదైతే మెంబ్రైన్ ఉందో దాన్ని వైబ్రేట్ చేస్తుంది, టూ అండ్ ఫ్రో వైబ్రేషన్స్ చేస్తుంది అనమాట. సో అది వైబ్రేట్ అవడం వల్ల దాని మీద పడే లైట్ యొక్క ఇమేజ్ ఏదైతే ఉందో అది కూడా వైబ్రేట్ అవుతూ ఉంటుంది. అందుకే మనకి ఆ లైట్ యొక్క ఇమేజ్ డ్యాన్స్ చేసినట్టు, డాన్సింగ్ లైట్ కనిపించినట్టు కనిపిస్తుంది. అయితే మనం అంతకుముందు చెప్పుకున్నాం ఏంటిది, ఫోర్స్ అనే కాన్సెప్ట్లో చెప్పుకున్నాం. ఇప్పుడు న్యూటన్స్ లాస్ చెప్పినా కానీ ఫోర్స్ గురించి చెప్పినప్పుడు ఏదైనా ఆబ్జెక్ట్ రెస్ట్లో ఉంటే రెస్ట్లోనే ఉంటుంది. ఇప్పుడు ఈ పెన్ ఇలా ఉంది, ఇలా వదిలేస్తే కింద పడుతుంది. కారణం ఏంటి, దీని మీద ఫోర్స్ ఉంది. ఏ ఫోర్స్ ఉంది సార్ అంటే ఎర్త్ యొక్క గ్రావిటేషనల్ ఫోర్స్ ఉంది. అట్లానే ఏదైనా ఒక ఆబ్జెక్టు కదలాలి అంటే ఖచ్చితంగా దాని మీద ఫోర్స్ అనేది అప్లై అవ్వాలి. మూవ్ అవ్వాలంటే ఏదో ఒక ఫోర్స్ అప్లై అవ్వాలి, ఓకేనా. అలాగే ఇప్పుడు ఫోర్స్ అప్లై అవ్వాలంటే దాన్ని మనం ఏమంటాం, వర్క్ డన్ చేసామని. పని చేస్తున్నా అంటే కాదు. ఇప్పుడు నేను ఇక్కడ ఏదో పెద్ద బీరో అవుతుంది, నేను ఇప్పుడు దాన్ని దొయ్యాలనుకుంటే ఏం చేయాలి, దాని మీద నేను ఫోర్స్ అప్లై చేయాలి. దొయ్యడం స్టార్ట్ చేసా దోస్తా కష్టపడి దోసుకెళ్తా. సో కష్టపడి ఇక్కడి నుంచి అక్కడికి దోసుకెళ్ళాను, దాన్ని చాలా ఫోర్స్ అప్లై చేశా. సో ఈ బీరువాని తొయ్యక ముందు నేను చాలా ఎనర్జెటిక్గా ఉంటా. బట్ ఈ బీరువాని ఇక్కడి నుంచి ఒక 100 మీటర్లు తోసుకెళ్ళా, చాలా బరువు ఉంది బీరువా. ఇలా 100 మీటర్లు తోసుకెళ్ళిన తర్వాత నన్ను చూస్తే నేను అంతే ఎనర్జెటిక్గా ఉంటానా, నీరసంగా ఉంటా. సో ఏమైంది, నా ఎనర్జీ లాస్ అయిపోయింది. సో ఎనర్జీ కోల్పోయాను నేను. సో ఇప్పుడు ఎనర్జీ లేనప్పుడు వెళ్ళి వర్క్ చేయమంటే చేస్తాను నేను. ఇప్పుడు బాగా నీరసం, ఇంకో బీరువా తీసుకొచ్చారు, ఇంకొంచెం 100 మీటర్స్ అన్నారు. అబ్బో అసలు ఎనర్జీ లేదు, అయినా ట్రై చేసా, ఇంకా నీరసం అయిపోయా. అప్పుడు ఇంకో 2 బీరువాలు తీసుకొచ్చారు, మళ్ళీ దొయ్యాలన్నారు. దోస్తానా, దొయ్యలేను. ఎందుకు నేను వర్క్ చేయలేకపోతున్నా అంటే నా దగ్గర ఎనర్జీ లేదు. సో నేను వర్క్ చేయాలంటే నాకు ఎనర్జీ ఉండాలి. సో నేను ఫోర్స్ అప్లై చేయాలంటే నాకు ఎనర్జీ ఉండాలి. సో ఫోర్స్ అప్లై చేయాలంటే నాకు ఎనర్జీ ఉండాలి, అండ్ అది మూవ్ అవ్వాలంటే నాకు ఎనర్జీ ఉండాలి. సో అట్లానే ఇక్కడ చూస్తే మెంబ్రేన్ అనేది మూవ్ అవుతుంది, అది మూవ్ అవుతుంది, ఓకేనా. సో అది మూవ్ అవ్వాలంటే దాని మీద ఎవరు ఫోర్స్ అప్లై చేశారు. అలాగే ఫోర్స్ అప్లై చేసిన వాళ్ళకి ఎనర్జీ ఉండాలి. సో ఇక్కడ ఫోర్స్ అప్లై చేసిన వాళ్ళు ఎవరు, సౌండ్ అప్లై చేసింది. మూవ్ చేసింది ఎవరు, సౌండే మూవ్ చేసింది. సౌండ్ మూవ్ చేసింది అంటే ఆ సౌండ్ ఫోర్స్ అప్లై చేసిందని, అంటే ఆ సౌండ్కి ఎనర్జీ ఉందని. సో దీన్ని బట్టి ఏం చెప్పొచ్చు అంటే సౌండ్ ఈజ్ ఏ ఫార్మ్ ఆఫ్ ఎనర్జీ. సో సౌండ్ కూడా ఏదో కొత్తది కాదు కానీ, సో మనకి లైట్ ఎనర్జీ, కెమికల్ ఎనర్జీ, ఎలక్ట్రికల్ ఎనర్జీ లాగానే సౌండ్ కూడా ఆ ఎనర్జీకి ఇంకొక ఫామ్ అనమాట. ఎనర్జీకి చాలా ఫామ్స్ ఉంటాయి స్టూడెంట్స్. కైనెటిక్ ఎనర్జీ అని మీకు తెలియదు ఇంకా, సో లైట్ ఎనర్జీ అని, అండ్ కెమికల్ ఎనర్జీ అని, అండ్ ఇంకేం ఎనర్జీస్ ఉంటాయి మీకు తెలిసినవి, ఎలక్ట్రికల్ ఎనర్జీ అని. సో ఇవన్నీ ఏంటి, ఎనర్జీకి ఒక్కొక్క ఫామ్స్ అనమాట. ఇప్పుడు నేనున్నా ఈరోజు ఈ డ్రెస్ వేసుకొస్తా, రేపు ఇంకో డ్రెస్ వేసుకొస్తా, ఎల్లుండి ఇంకో డ్రెస్ వేసుకొస్తా, బట్ వేసుకొచ్చింది ఎవరు, నేనే కదా. అట్లానే ఎనర్జీ ఒకరోజు కైనెటిక్ ఎనర్జీలా ఉన్నానంటది, ఒకరోజు లైట్ ఎనర్జీలా ఉన్నానంటది, ఒకరోజు కెమికల్ ఎనర్జీలా ఉన్నా అంటది. బట్ ఓవరాల్గా ఎవరు, ఎనర్జీయే. అలాగే ఎనర్జీ ఇంకొక ఫామ్ ఏంటంటే సౌండ్ అనమాట. సౌండ్ కూడా ఎనర్జీకి ఒక ఫామ్, ఓకేనా. దాట్స్ ఇట్ స్టూడెంట్స్, ఓకేనా. సో ఇక్కడ ఇలా దీన్ని ఏదైతే వైబ్రేషన్స్ చేస్తుందో దాన్ని బట్టి సౌండ్ ప్రొడ్యూస్ అవుతుంది, అండ్ దీన్ని బట్టి మనం సౌండ్ అనేది ఎనర్జీ అని మనం చెప్పుకుందాం. నెక్స్ట్
ప్రొడక్షన్ ఆఫ్ సౌండ్ అనమాట. సో ట్యూనింగ్ ఫోర్క్ వైబ్రేషన్స్ మనం అబ్జర్వ్ చేస్తే ట్యూనింగ్ ఫోర్క్ ఇలా పెట్టాం కదా, దీన్ని ఒక్కసారి ఇట్లా హ్యామర్తో కొట్టు ఏం చేస్తే ఇలా వైబ్రేట్ అవుతూ ఉంటుంది. సో అప్పుడు మనకి ఏమవుతుంది, సౌండ్ అనేది ప్రొడ్యూస్ అవుతూ ఉంటుంది. సో మనకి ఏమో సౌండ్ ఎలా ప్రొడ్యూస్ అవుతుంది అంటే కనుక వైబ్రేటింగ్ బాడీస్ వల్ల ప్రొడ్యూస్ అవుతుంది. మనం ఆల్రెడీ అంతకుముందు చదువుకున్నది. ఇప్పుడు ఆ మూవ్ అవుతున్న వైబ్రేషన్స్ చేస్తున్న ట్యూనింగ్ ఫోర్క్ని వెళ్ళి మీరు పట్టుకున్నారనుకోండి, ఏమవుతుంది, మీరు ఫీల్ అవుతారు, ఓ అది కదులుతుంది, మూవ్ అవుతుంది అన్న విషయం. అప్పుడు సౌండ్ తగ్గిపోతుంది. ఓకేనా స్టూడెంట్స్? సో వైబ్రేషన్ చూడడానికి ఏం చేస్తారంటే స్మాల్ పీస్ ఆఫ్ స్టీల్ వైర్ తీసుకోండి. సో దాన్ని ఏం చేస్తారంటే ఏదైతే ఈ ట్యూనింగ్ ఫోర్క్ ఉందో ఏదో ఒక ఎండ్కి జాయింట్ చేయండి అనమాట. ఓకేనా? అది వైబ్రేట్ అవుతున్నప్పుడు, అప్పుడు వైబ్రేట్ అవుతున్నప్పుడు ఏం చేస్తారంటే ఒక స్ట్రైట్ లైన్ని డ్రా చేయడానికి ట్రై చేయండి అనమాట. దేని మీద అంటే కనుక ఒక స్మేక్డ్ గ్లాస్ మీద. సో అప్పుడు మీరు అబ్జర్వ్ చేస్తే కనుక ఫైనల్గా మీకు ఏం అర్థమవుతుంది అంటే కనుక ఇలా వేవ్స్ లాగా వస్తుంది అనమాట, దానికి ఎక్స్పెరిమెంట్ చేసి పెట్టి వదిలేస్తే. సో మనం ఏం చెప్తామంటే కనుక స్టూడెంట్స్, ఈ యాక్టివిటీ ద్వారా మనం ఏం అర్థం చేసామంటే కనుక వైబ్రేషన్స్ని ట్యూనింగ్ ఫోర్క్లో మనం ఎట్లా ప్రొడ్యూస్ చేసామంటే కనుక దాన్ని రబ్బర్ హ్యామర్తో హిట్ చేయడం ద్వారా వైబ్రేషన్స్ని ప్రొడ్యూస్ చేసాం, అప్పుడు సౌండ్ ప్రొడ్యూస్ అయిందనమాట. అలాగే ఈ వైబ్రేటింగ్ ట్యూనింగ్ ఫోర్క్ ఏదైతే ఉందో అది సౌండ్ని ప్రొడ్యూస్ అయిందనమాట. సో దీన్ని బట్టి సౌండ్ అనేది వైబ్రేటింగ్ ఆబ్జెక్ట్స్ వల్ల ప్రొడ్యూస్ అవుతుంది, మనకి తెలిసిన విషయమే. అలాగే మరి మనం మాట్లాడుతున్నామంటే సౌండ్ వస్తుంది, మరి మనం వైబ్రేట్ అవుతుందంటే వైబ్రేట్ అవ్వట్లేదు సార్, ఎట్లా అంటారు స్టూడెంట్స్? సో మనకి వోకల్ కార్డ్స్ ఉంటాయి అనమాట, అవి లోపల వైబ్రేట్ అవుతూ ఉంటాయి. సో అప్పుడు మనకి ఏమవుతుంది, బయటికి ఏమొస్తుంది, వైబ్రేట్ అవడం వల్ల ఆ వైబ్రేషన్స్ వల్ల మనకి ఏమొస్తుంది చెప్పాలి, సౌండ్ అనేది వస్తుంది స్టూడెంట్స్. దట్స్ ఇట్ అనమాట. సో హౌ డస్ సౌండ్ ట్రావెల్? సౌండ్ ఎలా ట్రావెల్ చేస్తుంది? సౌండ్ ఎలా ట్రావెల్ చేస్తుంది? సో మనకు అంతకుముందు చెప్పుకున్నాం, సౌండ్ అనేది ఏంటి, ఎనర్జీకి ఒక ఫామ్ అని. అట్లనే అది ఎయిర్ ద్వారా ట్రావెల్ చేస్తుందని మనకు తెలుసు. అది ఎయిర్ ద్వారా ట్రావెల్ చేస్తే ఏం చేస్తుందంటే మన ఇయర్ వరకు ఎంటర్ అవుతుంది అని మనకు తెలుసు అనమాట. సో ఒక ప్లేస్ నుంచి ఇంకొక ప్లేస్కి సౌండ్ ఎలా ట్రావెల్ చేస్తుందంటే ఎయిర్ ద్వారా ట్రావెల్ చేస్తుంది. సో సౌండ్ ట్రావెల్ చేయడానికి దానికి ఖచ్చితంగా ఒక మీడియం కావాలి. అది ఎయిర్ అవ్వచ్చు, వాటర్ అవ్వచ్చు, లిక్విడ్ అవ్వచ్చు, సాలిడ్ అవ్వచ్చు, ఏదైనా అవ్వచ్చు. ఒక్కొక్క దాంట్లో ఒక్కోలా ట్రావెల్ చేస్తుంది అనమాట. దాని గురించి మనం ఇక్కడ డిస్కస్ చేద్దాం. సో సౌండ్ ట్రావెల్ చేస్తారంటే ఎయిర్లో ట్రావెల్ చేయాలంటే రెండు పాసిబిలిటీస్ ఉన్నాయి. ఎట్లా అంటే కనుక ఒకటి ఏంటంటే కనుక సౌండ్ ఏదైతే ప్రొడ్యూస్ చేస్తుందో ఇక్కడ సౌండ్ అనేది ప్రొడ్యూస్ అవుతుంది, ఇక్కడ సౌండ్ అనేది అబ్జర్వ్ చేస్తుంది అనమాట. ఇక్కడ నుంచి ఇక్కడికి ఒక ఫస్ట్ వే ఏంటంటే కనుక ఇక్కడ ఈ సోర్స్, సౌండ్ యొక్క సోర్స్ నుంచి ఏదైతే సౌండ్ ప్రొడ్యూస్ ఉందో అది ఇక్కడ నుంచి ఇక్కడికి ట్రావెల్ చేయడం, అది ఫస్ట్ ఆప్షన్. రెండోది ఏంటంటే ఇక్కడ ఏదైతే సోర్స్ ఉందో ఇది ట్రావెల్ చేయదు, కానీ జస్ట్ ఈ ఎయిర్ ఏదైతే ఉందో దీంట్లో ఉన్న పార్టికల్స్ని పుష్ చేస్తుంది. సో పుష్ అయిన పార్టికల్స్ మిగతా వాటిని పుష్ చేస్తాయి, ఈ పుష్ అయిన పార్టికల్స్ మిగతా వాటిని పుష్ చేస్తాయి. ఇది ఒక ఆప్షన్. ఫస్ట్ ఆప్షన్ అయితే వర్కౌట్ అవ్వదు, ఎందుకంటే ఒకవేళ ఇక్కడ సౌండ్ ప్రొడ్యూస్ చేసి ఏదైతే సోర్స్ ఉందో ఆ దగ్గర ఉన్న పార్టికల్స్ కానీ ఏదో ఒకటి ఇలా ఇక్కడికి వచ్చేసినాయి అనుకోండి, ఇయర్ దగ్గరికి వచ్చేసినాయి అనుకోండి, అప్పుడు కొంతసేపటికి ఏమవుతుంది, ఇక్కడ దీని యొక్క మాస్ తగ్గిపోతుంది. కాబట్టి ఇది జరగట్లేదు, కాబట్టి ఫస్ట్ ఇది పాసిబిలిటీ కాదు, రెండోదే పాసిబుల్ అనమాట. అది ఎట్లా ప్రాపగేట్ అయిందంటే చూడండి. సో నార్మల్గా మనకి ఇలా ఉంటాయి అనమాట. ఇక్కడ నుంచి చూసారు కదా, ఇలా ఎయిర్లో మాలిక్యూల్స్ అనేవి ఉంటాయి అనమాట. ఎయిర్లో మాలిక్యూల్స్ ఉన్నప్పుడు మనం ఏదైతే వైబ్రేటింగ్ బాడీస్ ఏం చేస్తాయి, టు అండ్ ఫ్రో మోషన్ అనమాట. ఇక్కడ మెంబ్రెయిన్, ఫస్ట్ మెంబ్రెయిన్ ఉంది, దానికి సౌండ్ రాగానే మెంబ్రెయిన్ ఇట్లా పుష్ అయింది. సో ఈ మెంబ్రెయిన్ ఇట్లా పుష్ అవ్వగానే దానికి పక్కనే ఉన్న ఎయిర్ ఉంటుంది కదా, దాన్ని పుష్ చేసింది. సో లైక్ దట్ ఏంటంటే కనుక ఫస్ట్ ఇలా ఉన్నాయి స్టూడెంట్స్, ఇది చూడండి ఇప్పుడు ఎట్లా ఉన్నాయి అనమాట. సో నేను ఏం చేస్తున్నా, కింద నుంచి ఇలా పుష్ ఇస్తున్నా, ఇలా పుష్ ఇస్తున్నా, ఇలా పుష్ ఇస్తున్నా, ఇలా పుష్ ఇస్తున్నా. సో ఇలా పుష్ ఇచ్చినప్పుడు ఏమైందంటే ఈ కొన్ని ఏమనిస్తే ఇలా పుష్ తీసుకున్నప్పుడు కొన్ని ఇలా కలిసిపోతాయి, దగ్గరికి వస్తాయి, మళ్ళీ కొన్ని దూరంగా ఉంటాయి, మళ్ళీ ఇది దూరంగా వెళ్తే ఈ దగ్గరికి వెళ్తాయి. ఇలా డిస్టర్బెన్స్ అనేది ట్రావెల్ అవుతుంది. సో ఫస్ట్ నేను ఇలా పుష్ ఇచ్చినప్పుడు ఏమైంది, ఇవన్నీ దగ్గరగా వస్తాయి. అంతకుముందు ఇవన్నీ లూజ్గా ఉన్నాయి, ఇలా పుష్ చేయగానే ఇలా దగ్గరికి వెళ్ళినాయి, ఈ దగ్గరికి వెళ్ళినాయి కదా, ఈ దగ్గరికి వెళ్ళి ఏం చేస్తాయి అంటే కనుక ఈ మెంబ్రెయిన్ వెనక్కి వెళ్ళగానే ఇలా పుష్ అయిందా, పుష్ అవ్వగానే దీన్ని పుష్ చేసిందా, ఇవేం చేస్తాయంటే దీని తర్వాత ఉన్న వాటిని పుష్ చేస్తుంది. సో ఇవైతే తర్వాత ఉన్న వాటిని పుష్ చేస్తే ఇవి దగ్గరికి అయిపోతాయి.
ఇవి దగ్గరికి అయిపోయిన తర్వాత ఇవి దీని తర్వాత ఉన్న వాటిని పుష్ చేస్తాయి, అంటే ఇవి వీటిని పుష్ చేస్తాయి, ఇవి దీని తర్వాత ఉన్న వాటిని పుష్ చేస్తాయి. సో అట్లా పుషింగ్ అనేది ఇట్లా వెళ్తూ ఉంటుంది అనమాట. అండ్ ఇవి పుష్ చేసిన తర్వాత ఈ మెంబ్రేన్ మళ్ళీ వెనక్కి వెళ్ళిపోయేది కాబట్టి ఇవన్నీ మళ్ళీ నార్మల్ అయిపోతాయి. ఓకేనా, అట్లా జరుగుతుంది అనమాట స్టూడెంట్స్. చూడండి ఇట్లా జరుగుతుంది అనమాట. ఇలా ఇక్కడ ఏదైతే ఇవన్నీ దగ్గరగా ఉన్నాయో వాటిని కంప్రెషన్స్ అని అంటాం. ఏవైతే ఇలా దూరంగా ఉన్నాయి చూసారు, నార్మల్గా ఉన్న వాటికంటే దూరం అయిపోతాయి. ఇప్పుడు ఇది వెనక్కి వెళ్ళినప్పుడు ఇది ఇంకా గ్యాప్ ఎక్కువ వచ్చి దూరంగా అయిపోతాయి. వాటిని రేర్ ఫ్రాక్షన్స్ అని అంటాం. సో వీటిని కంప్రెషన్స్ అని, వీటిని రేర్ ఫ్రాక్షన్స్ అని అంటాం. సో ఇలా ఆబ్జెక్ట్ వైబ్రేట్ అవుతున్నప్పుడు దాని పక్కన ఉన్న మాలిక్యూల్స్ దగ్గరికి వచ్చేస్తాయి. దగ్గరికి వచ్చేసాక ఈ పక్కన వాటిని దోస్తాయి, ఇవి పక్కన వాటిని దోస్తాయి, ఇవి పక్కన వాటిని దోస్తాయి. అలాగే ఈ మెంబ్రేన్ వెనక్కి వెళ్ళినప్పుడు ఈ నార్మల్ స్టేజ్కి వస్తాయి, అవి ఇంకా వెనక్కి వెళ్ళినప్పుడు ఈ ఫ్రీ అయిపోతాయి. ఈ ఫ్రీ అయిపోయిన తర్వాత ఈ మళ్ళీ ఈ రేర్ ఫ్రాక్షన్ ఉంది కదా, ఫ్రీ అయిపోయింది, ఇది ఫ్రీ అయిపోయాక ఇది క్లోజ్ అయిపోతుంది, మళ్ళీ ఇది ఫ్రీ అవుతుంది, ఇది ఫ్రీ అయిపోయాక ఆ తర్వాత ఇది ఫ్రీ అవుతుంది. సో ఈ రేర్ ఫ్రాక్షన్ కూడా ఇలా వెళ్తుంది అనమాట. సో అలా కంప్రెషన్స్ రేర్ ఫ్రాక్షన్స్ రెండు ఇలా ట్రావెల్ అయ్యి వెళ్తాయి అనమాట. సో ఇదే సౌండ్ స్టూడెంట్స్, ఇట్లానే సౌండ్ అనేది ట్రావెల్ అవుతుంది అనమాట. సౌండ్ ఈజ్ ఎనర్జీ ట్రావెల్ అనేది జరుగుతుంది అనమాట స్టూడెంట్స్. ఈ కంప్రెషన్స్ రేర్ ఫ్రాక్షన్స్తో దాని వేవ్. సో వేవ్ అంటే ఏంటంటే కనుక అది ఒక డిస్టర్బెన్స్. సో సౌండ్ అనేది వేవ్, సౌండ్ వేవ్స్ అంటే డిస్టర్బెన్సెస్ అనమాట. అంటే ఒక ప్లేస్ నుంచి ఇంకో ప్లేస్కి పార్టికల్స్ ఏమి వెళ్ళవు, మాలిక్యూల్స్ ఏమి వెళ్ళవు అనమాట. జస్ట్ ఆ డిస్టర్బెన్స్ అనేది వెళ్తుంది. ఇక్కడ ఏదైతే డిస్టర్బెన్స్ ఉందో ఈ డిస్టర్బెన్స్ అనేది ట్రావెల్ అయ్యి వెళ్తుంది, కంప్రెషన్స్ రేర్ ఫ్రాక్షన్స్. బట్ ఇక్కడ ఉన్న మాలిక్యూల్స్ ఇక్కడే ఉంటాయి, జస్ట్ కొంచెం అటు వెళ్తాయి, కొంచెం ఇటు వెళ్తాయి. మీని పొజిషన్ నుంచి కొంచెం అటు పక్కకి వెళ్తాయి, మీని పొజిషన్ నుంచి కొంచెం ఇటు పక్కకి వస్తాయి. బట్ ఓవరాల్గా డిస్టర్బెన్స్ మాత్రమే ముందుకు వెళ్తుంది స్టూడెంట్స్. ఓకేనా, సో అట్లా సౌండ్ ట్రావెల్ అనేది జరుగుతుంది అనమాట. ఓకే, సో మీకు ఇంకా బాగా అర్థం కావాలంటే డ్రమ్స్ తబలా వీటిలో చూస్తే ఈ మెంబ్రెయిన్స్ ఉంటాయి కదా, ఆ మెంబ్రెయిన్స్ ఎలా వైబ్రేట్ అయితే వాటిని మీరు అబ్జర్వ్ చేయండి అనమాట. సో ఎప్పుడైతే మెంబ్రెయిన్ ఫార్వర్డ్ వెళ్తుందో పుష్ చేస్తాయి, బ్యాక్వర్డ్ వస్తుందో పుల్ చేస్తాయి అనమాట. అట్లా ఫోర్స్ అప్లై అవుతుంది, కంప్రెషన్స్ రేర్ ఫ్రాక్షన్స్ మనకి ప్రొడ్యూస్ అవుతూ ఉంటాయి స్టూడెంట్స్. ఓకేనా, సో దట్స్ ఇట్. అట్లా మనకి చూస్తే కనుక సౌండ్ అనేది ట్రావెల్ అవుతూ ఉంటుంది అనమాట. దీంట్లో మనకి ఏమొచ్చినాయి, ఒకటేమో కంప్రెషన్ వచ్చింది, ఇంకోటేమో రేర్ ఫ్రాక్షన్. అన్ని దగ్గరగా ఉంటేనేమో కంప్రెషన్, దూరంగా ఉంటే రేర్ ఫ్రాక్షన్. అండ్ టైప్స్ ఆఫ్ వేవ్స్. సో వేవ్స్లో టూ టైప్స్ వేవ్స్ ఉంటాయి అనమాట. సో కంప్రెషన్స్ రేర్ ఫ్రాక్షన్ చూస్తే కంప్రెషన్స్ వచ్చినప్పుడు ఏంటంటే కనుక హై ప్రెషర్ స్టూడెంట్స్, అవన్నీ చాలా దగ్గరగా వచ్చేస్తాయి కదా, ఎక్కువ ప్రెషర్ ఏర్పడుద్ది అనమాట. రేర్ ఫ్రాక్షన్ అంటే ప్రెషర్ తగ్గిపోయింది అనమాట. సో అలా హై ప్రెషర్ లో ప్రెషర్, హై ప్రెషర్ లో ప్రెషర్ అలా పక్కన వెళ్ళిపోతూ ఉంటాయి. అండ్ ఇంకొకటి ఏంటంటే డెన్సిటీ గురించి కూడా చెప్పుకోవచ్చు. సో ఇలా సౌండ్ వేవ్స్ అనేవి డెన్సిటీ వేరియేషన్స్ వల్ల లేదంటే ప్రెషర్ వేరియేషన్స్ వల్ల అని చెప్పుకోవచ్చు. సో తక్కువ ఏరియాలో తక్కువ వాల్యూమ్లో ఎక్కువ ఉంటాయి పార్టికల్స్, అప్పుడు ఆటోమేటిక్గా డెన్సిటీ పెరుగుతుంది. మళ్ళీ దాని పక్కనే రేర్ ఫ్రాక్షన్ వచ్చినప్పుడు అదే వాల్యూమ్లో చాలా తక్కువే ఉంటాయి, సో డెన్సిటీ తగ్గిపోయింది. అలా ఎక్కువ డెన్సిటీ కంప్రెషన్ ఉన్నప్పుడేమో హై డెన్సిటీ, రేర్ ఫ్రాక్షన్ ఉన్నప్పుడేమో లో డెన్సిటీ అనమాట స్టూడెంట్స్. అట్లా అవి ఉంటాయి అనమాట. అట్లా ప్రెషర్ వేరియేషన్స్ వల్ల కావచ్చు లేదా డెన్సిటీ వేరియేషన్స్ వల్ల కావచ్చు మనకి సౌండ్ వేవ్స్ అనేవి ట్రావెల్ అవుతాయి. దాంట్లో డిస్టర్బెన్స్ అనేది ట్రావెల్ అవుతుంది అనమాట, ఒక ప్లేస్ నుంచి ఇంకొక ప్లేస్కి. అది వేవ్ ఫామ్లో ఉంటుంది, వేవ్ అని అంటాం అనమాట. వేవ్ అంటేనే డిస్టర్బెన్స్ ట్రావెల్ అవడం. అండ్ మనకి ఇక్కడ టైప్స్ ఆఫ్ వేవ్స్లో మనకు వచ్చేసి లాంగిట్యూడినల్ వేవ్స్ ఉంటాయి, ఇంకోటి ట్రాన్స్వర్సల్ వేవ్స్ ఉంటాయి. సో మనకి ఏదైతే సౌండ్ వేవ్స్ ఉన్నాయో ఇవి లాంగిట్యూడినల్ వేవ్స్ స్టూడెంట్స్. అండ్ ఏదైతే లైట్ వేవ్స్ ఉన్నాయో లైట్ అనేది ట్రాన్స్వర్సల్ వేవ్ అనమాట. ఈ సౌండ్ వేవ్స్లో ఏం జరుగుతుందంటే వేవ్ ఏ డైరెక్షన్లో వెళ్తుందో డిస్టర్బెన్స్ కూడా ఆ డైరెక్షన్లోనే ఉంటుంది. సో ఇక్కడ కంప్రెషన్ రేర్ ఫ్రాక్షన్ అవి కూడా ఏ డైరెక్షన్లో వెళ్తున్నాయంటే ఆ వేవ్ వెళ్ళే డైరెక్షన్లోనే వెళ్తున్నాయి అనమాట. సపోజ్ ఇదే చూడండి, ఓకేనా. సో ఇప్పుడు మనం మీరు జాగ్రత్తగా అబ్జర్వ్ చేస్తే కనుక కంప్రెషన్ రేర్ ఫ్రాక్షన్ ఈ డైరెక్షన్ వెళ్తుంది, వేవ్ కూడా ఈ డైరెక్షన్లో వెళ్తుంది. సో ఎప్పుడైతే మీడియంలో ఉన్న పార్టికల్స్, సో పార్టికల్స్ ఆఫ్ ద మీడియం వైబ్రేట్, ఇప్పుడు పార్టికల్స్లో ఉన్న మీడియంలో ఉన్న పార్టికల్స్ కదా వైబ్రేట్ అయ్యేది. సో ఈ వైబ్రేటింగ్ పార్టికల్స్ ఏదైతే ఉన్నాయో ఇవి కనుక వేవ్ డైరెక్షన్లోనే వైబ్రేట్ అయితే వాటిని లాంగిట్యూడినల్ వేవ్స్ అని అంటాం. మనం ఈ కంప్రెషన్స్ చూడొచ్చు అనమాట. ఇప్పుడు చూడండి మీకు ఇంకా బాగా అర్థం అవ్వచ్చు ఐ థింక్.
చూసారు స్టూడెంట్స్? కొంచెం స్లో మోషన్ పెట్టుకు చూడండి, మీకు ఇప్పుడు కంప్రెషన్స్ అండ్ రేర్ఫాక్షన్స్ కనిపిస్తాయి. కొంచెం స్లో మోషన్, నేను స్లో మోషన్లో చేయడం కుదరదు, కనిపించదు చేయడం అంటే ఇక్కడ కుదరదు అనమాట. అది స్లో మోషన్ అయితే అవి ఫామ్ అవ్వవు. సో ఒకనొక ప్లేస్లో అవి దగ్గరగా ఉంటాయి, ఒకనొక ప్లేస్లో కంప్రెషన్స్ ఏదైతే ఉన్నాయో స్లోగా మీరు నాకు తెలిసి 0.5 ఆర్ 0.25 ఎక్స్ స్పీడ్లో పెట్టుకుని నేను అబ్జర్వ్ చేయండి. నాకు కింద కనిపిస్తున్నాయి కంప్రెషన్స్ ఈజీగా. అలా మీరు చూస్తే కనుక కంప్రెషన్ రేర్ఫ్రాక్షన్ కనిపిస్తాయి అనమాట. సో వేవ్ డైరెక్షన్ వెళ్తుంది, కంప్రెషన్ రేర్ఫ్రాక్షన్ అదే డైరెక్షన్ వెళ్తుంది. అప్పుడు వీటిని లాంగిట్యూడినల్ వేవ్స్ అని అంటాం అనమాట. ఇప్పుడు ఇంకోటి చూడండి, ఇలా పెట్టేసానా, ఇట్లా కదిలి చూడండి. నేను ఏం చేస్తున్నా, జస్ట్ ఇక్కడికి బేస్ ఇటు కదిలిస్తున్నా. ఇక్కడ ఏమవుతుంది, బేస్ కదిలిస్తుంటే వేవ్ ఎలా వెళ్తుంది? సో వేవ్ ట్రావెలింగ్ డైరెక్షన్ ఏంటి? పైకి. వేవ్ అనేది పైకి వెళ్తుంది. బట్ దీని యొక్క మాలిక్యూల్స్ ఉన్నాయి కదా, మాలిక్యూల్స్ ఇటు ఇటు మూవ్ అవుతుంది. సో మాలిక్యూల్స్ ఇలా మూవ్ అవుతుంటే వేవ్ ఇట్లా వెళ్తుంది, మాలిక్యూల్స్ ఇట్లా మూవ్ అవుతుంది, వేవ్ ఇట్లా వెళ్తుంది. సో ఇదేమంటామంటే ట్రాన్స్వర్స్ వేవ్ అని అంటాం. దానికి నీకు డిఫరెన్స్ ఏంటంటే, లాంగిట్యూడినల్ వేవ్స్లో వేవ్ వెళ్ళే డైరెక్షన్లోనే డిస్టర్బెన్స్ వెళ్తుంది. లేదంటే మీడియంలో ఉన్న పార్టికల్స్ ఎలా వైబ్రేట్ అవుతాయి అంటే వేవ్ వెళ్ళే డైరెక్షన్లోనే వైబ్రేట్ అవుతాయి. బట్ ఇక్కడ ట్రాన్స్వర్స్లోకి వచ్చేప్పటికి వేవ్ వెళ్ళే డైరెక్షన్కి పర్పండిక్యులర్గా, సో వేవ్ ఇలా డైరెక్షన్లో వెళ్తే పార్టికల్స్ ఇలా పర్పండిక్యులర్గా వైబ్రేట్ అవుతాయి. అవి ట్రాన్స్వర్స్ వేవ్స్ అన్నమాట. మనకి సౌండ్ వేవ్స్ ఏదైతే ఉన్నాయో అవేమో లాంగిట్యూడినల్ వేవ్స్ అనమాట. వాటిలో కంప్రెషన్ రేర్ఫ్రాక్షన్ ఉంటాయి, అవి వేవ్ డైరెక్షన్లోనే ఉంటాయి అనమాట. ఓకేనా స్టూడెంట్స్? నెక్స్ట్ సౌండ్ యొక్క క్యారెక్టరిస్టిక్స్ ఏంటి, సౌండ్ వేవ్కి సంబంధించి క్యారెక్టరిస్టిక్స్ అనమాట. ఓకేనా స్టూడెంట్స్? సో ఎప్పుడైనా సరే సౌండ్ వేవ్ యొక్క నేచర్ని తెలుసుకోవడానికి దీని యొక్క క్యారెక్టరిస్టిక్స్ బాగా పనికి వస్తాయి స్టూడెంట్స్. ఆ క్యారెక్టరిస్టిక్స్ ఏంటంటే కనుక వేవ్ లెంత్ అని, యాంప్లిట్యూడ్ అని, ఫ్రీక్వెన్సీ అని, వేవ్ స్పీడ్ అని, వీటిని క్యారెక్టరిస్టిక్స్ అంటాం అనమాట. సో ఒక సౌండ్ వేవ్ ప్రొడ్యూస్ అయిందనమాట. సో డెన్సిటీ వేరియేషన్స్ మనం అబ్జర్వ్ చేయొచ్చు. చెప్పా కదా, ఇక్కడ హై డెన్సిటీ, లో డెన్సిటీ, హై డెన్సిటీ, లో డెన్సిటీ, హై డెన్సిటీ, లో డెన్సిటీ. హై డెన్సిటీ ఉంటే కంప్రెషన్, లో డెన్సిటీ ఉంటే రేర్ఫ్రాక్షన్. సో ఇట్లా ఉందన్నమాట. అయితే ఇక్కడ మనం ఒక గ్రాఫ్ డ్రా చేసాం. ఆ గ్రాఫ్ దేనికంటే దీని యొక్క పొజిషన్కి అండ్ దీని యొక్క డెన్సిటీకి. ఓకే స్టూడెంట్స్? సో ఎప్పుడైతే డెన్సిటీ నార్మల్గా 0 ఉందో అప్పుడు ఇలా ఉంటుంది అనమాట. అండ్ ఒకవేళ డెన్సిటీ ఎక్కువ అయితే దాన్ని పైన రిప్రజెంట్ చేస్తాం, డెన్సిటీ 0 కంటే తక్కువ నెగిటివ్ అయితే కనుక కింద రిప్రజెంట్ చేస్తాం అనమాట. సో ఈ పొజిషన్ దగ్గర డెన్సిటీ ఎలా ఉంది, ఏ అనే పొజిషన్ దగ్గర ఎక్కువ ఉంది, సో అందుకే పైన రిప్రజెంట్ చేస్తాం. అలా ఉన్న కొద్ది డెన్సిటీ ఏమవుతుంది, తగ్గిపోతుంది. సో అలా ఇక్కడ డెన్సిటీ 0 అయిపోయింది, నార్మల్ అయిపోయింది. సో అందుకే ఇలా కింద తీసుకొచ్చాం. ఇక్కడ చూస్తే డెన్సిటీ నెగిటివ్ బాగా తగ్గిపోయింది, సో అందుకే ఇలా నెగిటివ్ తీసుకెళ్ళాం. మళ్ళీ చూస్తే మళ్ళీ డెన్సిటీ ఇంక్రీజ్ అవుతుంది, సో అందుకే ఇది ఇలా ఇంక్రీజ్ అయింది. సో ఈ పర్టికులర్ పాయింట్ దగ్గర చూస్తే మళ్ళీ డెన్సిటీ హై ఉంది, సో ఇక్కడ డెన్సిటీ హై ఉంది. మళ్ళీ సి నుంచి డీకి వస్తున్నప్పుడు డెన్సిటీ తగ్గుతా వచ్చింది, డి దగ్గర బాగా తగ్గిపోయింది, మళ్ళీ ఈ దగ్గర బాగా పెరిగిపోయింది. సో అలా దాని యొక్క డెన్సిటీకి అండ్ దాని యొక్క పొజిషన్కి మనం గ్రాఫ్ డ్రా చేస్తామన్నమాట. ఇట్లా వచ్చింది. దీంట్లో పైన ఏదైతే ఉన్నాయో టాప్ సర్ఫేస్, టాప్, వాటిని క్రెస్ట్స్ అని అంటాం. కింద ఏదైతే ఉన్నాయో వాటిని ట్రఫ్స్ అని అంటాం. ఓకే స్టూడెంట్స్? సో వీటిని క్రస్ట్ అని, కింద ఉన్న వాటిని ఏమో వ్యాలీస్ ఏమో ట్రఫ్స్ అని అంటాం. సో ఇప్పుడు సక్సెసివ్ క్రస్ట్ అనమాట. ఒక క్రస్ట్ తర్వాత ఇంకో క్రస్ట్ వచ్చింది కదా, ఈ క్రస్ట్కి మధ్య ఉన్న డిస్టెన్స్, ఇదొక క్రస్ట్, ఇదొక క్రస్ట్, ఈ రెండు క్రస్ట్లకి మధ్య ఉన్న డిస్టెన్స్ ఏదైతే ఉంటుందో ఆ డిస్టెన్స్ని మనం లాంబ్డాతో రిప్రజెంట్ చేస్తాం. దాన్ని మనం వేవ్ లెంత్ అని అంటాం. ఒక క్రస్ట్కి ఒక క్రస్ట్కి మధ్య ఉన్న డిస్టెన్స్, లేదంటే ఒక ట్రఫ్కి ఇంకొక ట్రఫ్కి ఉన్న మధ్య డిస్టెన్స్ అన్నా చెప్పుకోవచ్చు. ఏదైనా ఒకేలా ఉంటుంది అనమాట. క్రస్ట్కి మధ్య ఉన్న డిస్టెన్స్, ట్రఫ్కి మధ్య ఉన్న డిస్టెన్స్, దాన్ని మనం వేవ్ లెంత్ అని అంటాం. దాన్ని లాంబ్డా అని అంటాం. దాని వేవ్ లెంత్ లాంబ్డా అని అంటాం స్టూడెంట్స్. ఓకేనా? సో
వేవ్ లెంత్ అంటే క్రస్ట్కి అంటే లేదంటే కంప్రెషన్కి మధ్య ఉన్న డిస్టెన్స్, లేదా రేరిఫ్రాక్షన్కి మధ్య ఉన్న డిస్టెన్స్. సో అలా సక్సెస్ వాటి మధ్యలో ఉన్న డిస్టెన్స్ని ఏమంటాం, వేవ్ లెంత్ అని అంటాం. దాన్ని లాంబ్డా, గ్రీక్ వర్డ్ అనమాట, లాంబ్డా ఇలా రిప్రజెంట్ చేస్తాం. ఓకేనా. దీనికి ఎస్ఐ యూనిట్ వచ్చేసి మీటర్స్ అనమాట, మీటర్స్లోనే మెజర్ చేస్తాం. నెక్స్ట్ యాంప్లిట్యూడ్ అనమాట. సో సౌండ్ వేవ్ యొక్క యాంప్లిట్యూడ్ అనమాట. యాంప్లిట్యూడ్ ఏంటంటే కనుక, సో ఇది పైకి వెళ్తుంది, టాప్ వెళ్తుంది, అట్లనే బాటమ్కి వెళ్తుంది. సో ఇది ఎంతవరకు వెళ్తుంది టాప్కి, అలాగే ఎంతవరకు వెళ్తుంది బాటమ్కి. ఇది ఎంత టాప్కి వెళ్తుందో అంత బాటమ్కి వెళ్తుంది. సో ఇది సెంటర్ నుంచి, ఐ మీన్ నార్మల్ డెన్సిటీ నుంచి హై డెన్సిటీకి ఎంత వరకు వెళ్తుంది, లేదా లో డెన్సిటీకి ఎంత వరకు వెళ్తుంది, లేదా హై ప్రెషర్కి ఎంత వరకు వెళ్తుంది, లో ప్రెషర్కి ఎంత వరకు వెళ్తుంది, దాన్ని మనం యాంప్లిట్యూడ్ అంటాం. సో ద మ్యాక్సిమం డిస్ప్లేస్మెంట్ ఆర్ ద మ్యాక్సిమం డిస్టెన్స్ ఫ్రమ్ సెంటర్ టు మ్యాక్సిమం అనమాట. మీన్ పొజిషన్ నుంచి ఎక్స్ట్రీమ్ పొజిషన్కి మధ్య ఉన్న డిస్టెన్స్ని మనం యాంప్లిట్యూడ్ అని అంటాం స్టూడెంట్స్. ఓకేనా. సో ఇక్కడ నుంచి ఇక్కడికి వెళ్ళే డిస్టెన్స్ ఏదైతే ఉందో అది యాంప్లిట్యూడ్ అనమాట, మ్యాక్సిమం డిస్టెన్స్. ద యాంప్లిట్యూడ్ ఆఫ్ ఎ సౌండ్ వేవ్ ఇన్ ఎయిర్ కెన్ బి డిస్క్రైబ్ ద డెన్సిటీ ఆర్ ఎయిర్ ప్రెషర్ అనమాట, అట్లా డిస్క్రైబ్ చేస్తాం. సో చూడండి ఇది యాంప్లిట్యూడ్. సో ఈ గీత నార్మల్ దగ్గర నుంచి మ్యాక్సిమం పొజిషన్ వరకు ఉన్నది మనం యాంప్లిట్యూడ్ అని అంటాం అనమాట. ఓకేనా స్టూడెంట్స్, అట్లా జరుగుతుంది. సో నెక్స్ట్ వచ్చేసి మనం దేని గురించి మాట్లాడుకుంటాం, యాంప్లిట్యూడ్ అయిపోయిన తర్వాత. సో యాంప్లిట్యూడ్ మనం కిలోగ్రామ్స్ పర్ మీటర్ క్యూబ్ అని కానీ, ఇప్పుడు డెన్సిటీతో మాట్లాడుకుంటే ప్రెషర్ అయితే పాస్కల్స్ అని, డిస్ప్లేస్మెంట్ అయితే మీటర్స్లో కొలుస్తాం. నెక్స్ట్ ఏంటంటే కనుక టైం పీరియడ్ అండ్ ఫ్రీక్వెన్సీ. వాట్ ఇట్ ఈస్ టైం పీరియడ్ అండ్ ఫ్రీక్వెన్సీ. సో టైం పీరియడ్ అంటే ఏంటంటే కనుక, ఇప్పుడు మనం ఒక క్రస్ట్ వచ్చిందా, మళ్ళీ ఇంకో క్రస్ట్ వస్తుందా, ఒక క్రస్ట్ నుంచి ఇంకో క్రస్ట్ మధ్య డిస్టెన్స్ని ఏమంటాం, వేవ్ లెంత్ అని అంటాం. సో ఇలా ఒక క్రస్ట్ నుంచి ఇంకో క్రస్ట్ రావడానికి ఎంత టైం పడుతుంది, దాన్నే టైం పీరియడ్ అని అంటాం. అంటే ఒక క్రస్ట్ వచ్చాక మళ్ళీ ఇంకో క్రస్ట్ వచ్చి ఒక ట్రఫ్ వచ్చి మళ్ళీ క్రస్ట్ వస్తే ఒక సైకిల్ అయినట్టు, లేదా ఒక ఆసిలేషన్ అయినట్టు ఏదన్నా అనుకోండి, ఒకటి కంప్లీట్ అయిందని. సో అలా ఒక ఆసిలేషన్ అవ్వడానికి, లేదా అలా ఒక సైకిల్ అవ్వడానికి ఎంత టైం పట్టిందో దాన్నే టైం పీరియడ్ అని అంటాం అనమాట. సో టైం పీరియడ్ అంటే అదనమాట. సో ఒక సైకిల్ అని చెప్పారు. సైకిల్ అంటే ఏంటి, సైకిల్ అంటే మనం ఎక్కే సైకిల్ కస్టమర్స్. ఇలా ఒక కంప్రెషన్ వచ్చి మళ్ళీ ఇంకొక కంప్రెషన్ రావడానికి, మధ్య ఒక కంప్రెషన్ నుంచి ఇంకొక కంప్రెషన్ రావడానికి ఎంత టైం పట్టిందో ఆ టైంని టైం పీరియడ్ అని అంటాం. సో ఒక కంప్రెషన్ నుంచి ఇంకో కంప్రెషన్ వస్తే కనుక దీన్ని వన్ సైకిల్ అని కానీ, వన్ రొటేషన్ అని కానీ, లేదా వన్ ఆసిలేషన్ అని కానీ ఏదో ఒక పేరుతో పిలుస్తారనమాట. ఓకే స్టూడెంట్స్, అలా టైం పీరియడ్కి డిఫరెంట్ డెఫినేషన్స్ చూడండి. అంటే సైకిల్స్ టర్మ్స్లో యూస్, అందుకే ఇలా అంటారు అనమాట. సో ఒక సైకిల్ కంప్లీట్ అవడానికి ఎంత టైం పట్టింది నీకు, అది టైం పీరియడ్. ఒక సైకిల్ కంప్లీట్ అవడానికి 2 seconds పట్టింది అనుకోండి, అప్పుడు టైం పీరియడ్ ఎంత అంటే 2 seconds అని చెప్తాం. లేదా 4 seconds పడితే 4 seconds అని చెప్తాం. అట్లా కాకుండా ఫ్రీక్వెన్సీ అంటే ఏంటి, ఫ్రీక్వెన్సీ అంటే అలా కాదన్నమాట. ఒక యూనిట్ టైంలో ఎన్ని సైకిల్స్ అయినాయి అంటే ఎన్ని క్రస్ట్స్ వచ్చాయి అని అర్థమైందా. ఒక సైకిల్ అంటేనేమో ఒక కంప్రెషన్ నుంచి ఇంకొక కంప్రెషన్ వరకు. అలా నువ్వు అలారం తీసావు, లేదంటే మనం స్టాప్ వాచ్ తీసావు, ఒక యూనిట్ టైం పెట్టుకున్నావు అంటే మేబీ నీకు అర్థమయ్యే భాషలో చెప్పంటే 1 second టైం పెట్టుకున్నావు. ఈ 1 second టైంలో ఎన్ని కంప్రెషన్స్ ప్రొడ్యూస్ అయ్యాయి చూసావు 1 second టైం రన్ చేసాక ఒక కంప్రెషన్, రెండో కంప్రెషన్, 3 కంప్రెషన్. సో ఎన్ని సైకిల్స్ అయినాయి, 2 సైకిల్, ఇది ఒక సైకిల్. సో ఒక్క సెకండ్లో మనకి 2 cycles అయితే దీని యొక్క ఫ్రీక్వెన్సీ ఎంత, 2 అనమాట. సో అలా ఫ్రీక్వెన్సీ ఇప్పుడు కూడా ఏం చెప్తుంది అంటే ఎన్ని ఒక్క సెకండ్లో ఎన్ని అయినాయి అనే దాని గురించి చెప్తుంది అనమాట. అది ఫ్రీక్వెన్సీ స్టూడెంట్స్. సో నెంబర్ ఆఫ్ ఆసిలేషన్స్, ఓకేనా, పర్ యూనిట్ టైం. ఒక యూనిట్ టైంలో ఎన్ని ఆసిలేషన్స్ అయ్యాయి అది. అలాగే ఒక ఆసిలేషన్ చేయడానికి ఎంత టైం పట్టింది నీకు అనేది టైం పీరియడ్. సో టైం పీరియడ్ ఏదైతే ఉందో దాన్ని టీతో రిప్రజెంట్ చేస్తాం. అండ్ మనం ఏదైతే ఫ్రీక్వెన్సీ ఉందో దాన్ని మ్యూతో రిప్రజెంట్ చేస్తాం. మ్యూ అంటాం, గ్రీక్ లెటర్ ఇది కూడా, ఓకేనా, మ్యూ అని అంటాం అనమాట. అండ్ ఈ రెండింటికి మధ్య రిలేషన్ ఏంటంటే కనుక 1/μ, యూనివర్సలీ ప్రపోర్షనల్ అనమాట ఈ రెండు, ఓకేనా. అండ్ టైం పీరియడ్ యొక్క యూనిట్స్ వచ్చేసి ఏంటి, సెకండ్స్. అండ్ ఫ్రీక్వెన్సీ యొక్క యూనిట్స్ ఏంటంటే కనుక హెర్ట్జ్ అంటాం, హెచ్జెడ్తో రిప్రజెంట్ చేస్తాం. 1/second అవుతుంది అనమాట. ఈ రెండింటి మధ్య రిలేషన్ చూస్తే
tau equal to 1 by mu or mu equals to 1 by t. ఓకేనా? ఎందుకు హెర్జ్ అని పెట్టారంటే హెన్రిచ్ అనే ఒక సైంటిస్ట్ ఉన్నాడు. సో ఆయన ఏం చేశాడంటే కనుక మ్యాక్స్వెల్ ఈక్వేషన్స్ అని అలాగా ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ గురించి ఫౌండ్ అవుట్ చేశాడు, ఇంకా చాలా చేశాడు అనమాట. సో అతన్ని హానర్ కింద అతనికి గౌరవిస్తూ ఏం చేశారు, ఈ హెన్రిచ్ సౌండ్కి అతనిని అదే ఆ ఫ్రీక్వెన్సీకి అతని పేరునే యూనిట్స్గా పెట్టారనమాట. ఇప్పుడు 1 కిలో హెడ్జ్ అంటే ఏంటి, 10 క్యూబ్ హెడ్జెస్ అని అర్థం. అలాగే 1 మెగా హెడ్జ్ అంటే 10⁶ అని, టెట్రా హెడ్జ్ అంటే 10⁻12 అని. స్పీడ్ ఆఫ్ సౌండ్ వేవ్స్ యొక్క స్పీడ్ గురించి మాట్లాడుకుందాం. సో స్పీడ్ అంటే మనకేం తెలుసు, డిస్టెన్స్ బై టైం అని తెలుసు, ఒక టైం అని తెలుసు. ఇప్పుడు మనం ఒక ఆసిలేషన్ చేయడానికి ఎంత డిస్టెన్స్ పడుతుంది, ఒక ఆసిలేషన్ అంటే ఎంత డిస్టెన్స్, దట్ ఈస్ నథింగ్ బట్ లాంబ్డా డిస్టెన్స్ ఒక ఆసిలేషన్ అంటే. ఆ ఒక్క ఆసిలేషన్కి ఎంత టైం పడుతుంది అంటే టైం పీరియడ్ టీ. ఇక్కడ కంప్రెషన్ ఉంది, ఇక్కడ కంప్రెషన్, ఈ కంప్రెషన్ నుంచి కంప్రెషన్ వెళ్ళడానికి టైం ఎంత, ఒక టైం పీరియడ్ టీ అనమాట. అలాగే దీని నుంచి దీనికి డిస్టెన్స్ ఎంత, లాంబ్డా. సో ఈ డిస్టెన్స్ బై ఈ టైం డివైడ్ చేస్తే ఇక్కడ నుంచి ఇక్కడికి వెళ్ళడానికి వెలాసిటీ వస్తుంది కదా, ఆ వెలాసిటీ ఆఫ్ ద సౌండ్ వేవ్ ఆర్ ద స్పీడ్ ఆఫ్ ద సౌండ్ వేవ్. సో వెలాసిటీ ఈజ్ ఈక్వల్స్ టు లాంబ్డా బై టీ స్టూడెంట్స్. సో ఇంకొకటి ఏంటి మనకు తెలుసు, మ్యూ ఈజ్ ఈక్వల్స్ టు 1 by t అని తెలుసు కదా. సో ఇక్కడ 1 by t వాళ్ళు మ్యూ పెడితే అదే వెలాసిటీ ఈక్వల్ టు లాంబ్డా అంటే మ్యూ అనమాట. ఇది కూడా ఇంపార్టెంట్ ఫార్ములానే. సో స్పీడ్ ఈక్వల్ టు వేవ్ లెంత్ ఇంటూ ఫ్రీక్వెన్సీ అనమాట, అట్లా కూడా చెప్పుకోవచ్చు ఫ్రెండ్స్. అండ్ మనం చూస్తే కనుక ఒక్కొక్క మీడియంలో సౌండ్కి ఒక్కొక్క స్పీడ్ ఉంటుంది అనమాట. సో సౌండ్ యొక్క స్పీడ్ అనేది టెంపరేచర్ మీద డిపెండ్ అవుతుంది అండ్ మీడియం మీద కూడా డిపెండ్ అవుతుంది అనమాట. ఓకేనా? మనం చూస్తే కనుక టెంపరేచర్ పెరిగితే స్పీడ్ కూడా పెరుగుతుంది అనమాట. అండ్ మీడియంలో కూడా చూస్తే కనుక మనకి సాలిడ్స్లో చాలా స్పీడ్గా వెళ్తుంది స్టూడెంట్స్. చూడండి మనం చూస్తే కనుక సాలిడ్స్లో చాలా స్పీడ్గా వెళ్తుంది అనమాట. నెక్స్ట్ క్యారెక్టరిస్టిక్స్ ఆఫ్ మ్యూజికల్ సౌండ్. సో మ్యూజికల్ సౌండ్, మ్యూజిక్ వస్తుంది కదా మనకి మంచి ప్లెజెంట్ సౌండ్, వాటిలో క్యారెక్టరిస్టిక్స్ ఏంటంటే సౌండ్కి నాయిస్ అంటే మ్యూజిక్కి నాయిస్కి డిఫరెన్షియేషన్ ఎక్కడ వస్తుంది అంటే మ్యూజిక్ ఏమో ప్లెజెంట్గా ఉంటుంది, నాయిస్ ఏమో ఎట్లా ఉంటుంది, అది నాట్ ప్లెజెంట్ అనమాట, హారిబుల్గా ఉంటుంది. సో వీటిని డిఫరెన్షియేట్ చేసేది ఏంటంటే కనుక ఈ క్యారెక్టరిస్టిక్సే. ఒకటి ఏంటంటే కనుక పిచ్, ఇంకోటి లౌడ్నెస్. పిచ్ అనేది దేనికి సంబంధించింది అంటే ఫ్రీక్వెన్సీకి రిలేట్ అయింది. ఇప్పుడు హై ఫ్రీక్వెన్సీ ఉంటే హై పిచ్ ఉన్నట్టు. సో హై పిచ్ పాటలు, లో పిచ్ పాటలు అంటారు, పిచ్చి పాటలు కాదు స్టూడెంట్స్, పిచ్. సో హై పిచ్ అంటే హై ఫ్రీక్వెన్సీ అని, ఎక్కువ ఫ్రీక్వెన్సీ ఉంటే కనుక హై పిచ్ అని అంటాం అనమాట. సో ఇప్పుడు మస్కిటో సౌండ్ ఏదైతే అది చాలా స్ట్రిల్గా ఉంటుంది అనమాట, బట్ చాలా చిన్నగా అనిపిస్తుంది. అది ఇప్పుడు మనకి లైన్ యొక్క సౌండ్ చూస్తే అది చాలా భయంకరంగా అనిపిస్తుంది అనమాట. అలాగే నాలుగుగా ఫీమేల్ వాయిసెస్ అంటే ఫీమేల్ వాయిసెస్ చాలా స్ట్రిల్గా ఉంటాయి, ఎవరితో కంపేర్ చేస్తే మగవాళ్ళతో మృదువుగా మంచిగా కనిపిస్తాయి. కారణం ఏంటంటే పిచ్ అనమాట. సో చూడండి ఇదేమో లో పిచ్ వాయిస్, ఇది హై పిచ్ వాయిస్. సో లో పిచ్ అంటే ఏంటి, ఫ్రీక్వెన్సీ తక్కువ ఉంటుంది, అందుకే ఫ్రీక్వెన్సీ తక్కువ ఉంటుంది కాబట్టి ఒక సెకండ్లో తక్కువ ఆసిలేషన్స్ చేస్తుంది. అంటే ఇక్కడ చూడండి హై పిచ్ వాయిస్ అంటే ఒక సెకండ్లో ఎక్కువ ఆసిలేషన్స్ చేస్తాయి. సో అందుకే చూడండి ఎక్కువ ఆసిలేషన్స్ ఉన్నాయి, అదే పర్టికులర్ టైంలో ఎక్కువ ఆసిలేషన్స్ అనమాట. సో ద గ్రేటర్ ద ఫ్రీక్వెన్సీ ఆఫ్ యూ మ్యూజికల్ నాట్ హైయర్ ఈస్ ద పిచ్ అనమాట. సో చూడు సా రీ గా మా పాద నీ సా మేము వింటాం కదా స్టూడెంట్స్. సా అన్నప్పుడు దాని యొక్క ఫ్రీక్వెన్సీ 256 హెర్ట్జ్, రీ అన్నప్పుడు 288, గా అంటే 320. సో ఫ్రీక్వెన్సీ ఇలా ఇంక్రీజ్ అయితే వెళ్తుంది, పిచ్ కూడా ఇంక్రీజ్ అయితే వెళ్తుంది స్టూడెంట్స్. నెక్స్ట్ వచ్చేసి లౌడ్నెస్ అనమాట. లౌడ్నెస్ గురించి మాట్లాడితే మనకి బాగా తెలుసు. ఒక్కోసారి సౌండ్ వినలేకపోతున్నాం, టీవీ సౌండ్ తగ్గించండి, పాటల సౌండ్ తగ్గించండి అంట. ఆ స్కూల్ బెల్ ఏమో లైట్గా మంచిగా మోగుతూ ఉంటాయి, కొన్ని బెల్స్ ఏమో చాలా లౌడ్గా ఉంటాయి. ఈ లౌడ్నెస్ అనేది యాంప్లిట్యూడ్కి సంబంధించింది స్టూడెంట్స్. యాంప్లిట్యూడ్ ఎక్కువ యాంప్లిట్యూడ్ ఉంటే ఎక్కువ లౌడ్నెస్ ఉంటుంది అనమాట, అంటే చాలా ఎక్కువ సౌండ్ ఉంటుంది. ఓకేనా? సో లౌడ్గా ఉండడము సౌండ్, బాగా సౌండ్ ఎక్కువ పెట్టేసాం అనుకోండి, ఎక్కువ సౌండ్ పెడితే బాగా లౌడ్గా వినిపిస్తుంది, దాన్నే మనం యాంప్లిట్యూడ్ ఎక్కువ ఉందన్నమాట. అంటే చూడండి లౌడర్ సౌండ్ ఇది, సాఫ్ట్ సౌండ్ ఇది. సో మీకు ఇది సెంటర్ నుంచి మ్యాక్సిమం డెన్సిటీ లేదా మ్యాక్సిమం డిస్ప్లేస్మెంట్ ఎక్కువ ఉంది, ఇక్కడ చూసారా మ్యాక్సిమం డిస్ప్లేస్మెంట్ ఎక్కువ ఉంది దీంతో కంపేర్ చేస్తే. అందుకే ఇక్కడ మ్యాక్సిమం డిస్ప్లేస్మెంట్ ఎక్కువ ఉంది కాబట్టి అది ఎక్కువ లౌడ్గా వినిపిస్తుంది.
మ్యాక్సిమం డిస్ప్లేస్మెంట్ తక్కువ ఉంది కాబట్టి ఇది తక్కువ లౌడ్గా వినిపిస్తుంది, ఎందుకంటే యాంప్లిట్యూడ్ బేస్ అనమాట. దట్స్ ఇట్ స్టూడెంట్స్. అండ్ నార్మల్గా మనము లౌడ్నెస్ గురించి మాట్లాడుకుంటే కనుక, సో మనం లౌడ్నెస్ని ఎలా మెజర్ చేస్తామంటే డెసిబల్స్లో మెజర్ చేస్తాం. లౌడ్నెస్ని డెసిబల్స్, డీబీ అని డెసిబల్స్లో మెజర్ చేస్తాం, అంటే డీబీ అని రాస్తాం, దీంట్లో మెజర్ చేస్తాం. సో హ్యూమన్ ఇయర్స్, మన ఇయర్స్ ఎక్కడి నుంచి ఎక్కడికి వరకు మనకి 10 డెసిబల్స్ నుంచి 180 డెసిబల్స్ వరకు ఉన్న సౌండ్ని హ్యూమన్ ఇయర్స్ ఏం చేస్తాయి అంటే కనుక వినగలుగుతాయి. 10 డెసిబల్స్ నుంచి 180 వరకు మన ఇయర్స్తో మనం మంచిగా వినొచ్చు అనమాట. అయితే అట్లా అని 180 డెసిబల్స్ పెడితే చెవులు పోతాయి. నార్మల్గా మనం ఏంటంటే కనుక నార్మల్ సౌండ్ అని ఎప్పుడు అంటామంటే కనుక 50 డెసిబల్స్ నుంచి 60 డెసిబల్స్ వరకు ఉందనుకోండి. ఇట్ ఈస్ ఫ్రమ్ 50 డెసిబల్స్ టు 60 డెసిబల్స్, ఇది నార్మల్ సౌండ్ అని అంటాం. ఒకవేళ ఇది 60 డెసిబల్స్ దాటితే లౌడ్నెస్ ఎక్కువ ఉంది, ఎక్కువ సౌండ్ వినిపిస్తుంది అని అంటాం అనమాట. సో 80 డెసిబల్స్ వరకు మనం ఏం చేయొచ్చు, సౌండ్ వినొచ్చు, పర్లేదు, భరించవచ్చు. 80 డెసిబల్స్ దాటింది అనుకోండి మన చెవుల దగ్గర పెయిన్ఫుల్గా ఉంటుంది. సో అలా హై డెసిబల్స్తో ఎక్కువసేపు వింటే మన చెవులకి ప్రాబ్లం వస్తుంది. జెట్ ఇంజిన్ ఉంటుంది, దాని దగ్గర వచ్చే సౌండ్ అది వెళ్తున్నప్పుడు దానికి వచ్చే సౌండ్ ఎంత ఉంటుందంటే 120 డెసిబల్స్ ఉంటుంది. అందుకే అక్కడ వర్క్ చేసే వాళ్ళు ఏం చేస్తారంటే కనుక సో కొన్ని ఇయర్ ఫిక్ పెట్టుకుంటారనమాట సౌండ్ నుంచి ప్రొటెక్ట్ చేసుకోవడానికి. అలా లేకపోతే కనుక వాళ్ళకి హీరింగ్ ప్రాబ్లమ్స్ వస్తాయి. అలాగే MP3 ప్లేయర్ నుంచి కూడా మనకు కొన్ని సౌండ్స్ వస్తూ ఉంటాయి కదా, వాటిని కూడా ఎక్కువసేపు మీరు హై సౌండ్లో పెట్టుకున్నారంటే మీ చెవులు కథం. ఓకేనా స్టూడెంట్స్. నెక్స్ట్ క్వాలిటీ అనేది అన్నింటిలో కావాలి కదా స్టూడెంట్స్, సౌండ్లో కూడా మనకి క్వాలిటీ కావాలన్నమాట. ఇప్పుడు మనకి వయలిన్, పియానో, ఫ్లూటు ఇవన్నీ కూడా ఏంటంటే కనుక డిఫరెంట్ సౌండ్స్ని ప్రొడ్యూస్ చేస్తూ ఉంటాయి అనమాట. సో వీటిని డిస్టింగ్యూట్ చేయాలంటే మనం క్వాలిటీ గురించి తెలుసుకోవాలన్నమాట. ఓకేనా స్టూడెంట్స్. సో దీని దేనికంటే కనుక మ్యూజికల్ నోట్స్ ఎమిటెడ్ బై డిఫరెంట్ మ్యూజికల్ ఇన్స్ట్రుమెంట్స్, వాటన్నిటికి కూడా సేమ్ పిచ్ ఉంటాయి, సేమ్ లౌడ్నెస్ ఉంటాయి. సో చూడండి, గిటార్ నుంచి, పియానో నుంచి, ట్యూనింగ్ ఫోర్క్ నుంచి, ఈ మూడింటికి కూడా సేమ్ యాంప్లిట్యూడ్ ఉంది, విచ్ మీన్స్ సేమ్ లౌడ్నెస్ ఉంది అండ్ సేమ్ పిచ్ ఉంది, ఐ మీన్ సేమ్ ఫ్రీక్వెన్సీ ఉంది. బట్ వాటి నుంచి వచ్చే వాయిస్ సంథింగ్ ఒకేలా ఉండవన్నీ. కారణం ఏంటంటే క్వాలిటీ అనమాట స్టూడెంట్స్. దీని యొక్క వేవ్ ఫామ్లో ఒకలాగా ఉంది, దీని యొక్క వేవ్ ఫామ్లో ఒకలా ఉంది, దీని యొక్క వేవ్ ఫామ్ ఇంకోలా ఉంది. సో ఇదేంటి అంటే కనుక క్వాలిటీ ఆఫ్ ద నోట్ మెయిన్గా డిపెండ్ అయ్యాయి. సో ఇక్కడ మనకి వయలిన్, పియానో ఏదైతే ఉన్నాయో అవి ఒకే నోట్ మీద ప్లే అవుతున్నాయి. అది ఫండమెంటల్ ఫ్రీక్వెన్సీ వచ్చేసి 440 హెర్ట్జ్ అనమాట. అండ్ ఇక్కడ మనం ఇంకోటి చూస్తే కనుక టోన్ అంటాం, నోట్ అంటాం. టోన్ అంటే ఏంటంటే సింగిల్ ఫ్రీక్వెన్సీ సౌండ్ ఉంటే దాన్ని టోన్ అని అంటాం. నోట్ అంటే ఏంటంటే కనుక ఇక్కడ మిక్స్డ్ ఆఫ్ ఫ్రీక్వెన్సీ, చాలా ఫ్రీక్వెన్సీస్ మిక్స్ అయిపోతే నోట్ అని అంటాం. నెక్స్ట్ రిఫ్లెక్షన్ ఆఫ్ సౌండ్ రిఫ్లెక్ట్ అవుతుందా స్టూడెంట్స్? ఎస్ సార్. లైట్ రిఫ్లెక్ట్ అవుతుందా? మాకు తెలుసు. సౌండ్ రిఫ్లెక్ట్ అవుతుందా సార్ అంటే అవుతుంది స్టూడెంట్స్. సో సౌండ్ కూడా ఎట్లా రిఫ్లెక్ట్ అవుతుంది సార్ అంటే కనుక లైట్ ఎట్లా రిఫ్లెక్ట్ అవుతుందో అట్లానే అవుతుంది. సపోజ్ ఇది ఒక సర్ఫేస్ ఉంది, లైట్ ఇట్లా వచ్చి ఇక్కడ ఇన్సిడెంట్ అయింది అనుకోండి, ఏం చేస్తాం, ఇక్కడ ఒక నార్మల్ డ్రా చేస్తాం. సో లైట్ అనేది నార్మల్తో ఎంత యాంగిల్ చేసిందో అంతే యాంగిల్తో రిఫ్లెక్ట్ అయ్యి వెళ్తుంది, మనకు తెలిసింది ఇది. యాజ్ ఇట్ ఈస్ సౌండ్ కూడా ఇక్కడ మనం నార్మల్ డ్రా చేస్తే నార్మల్తో ఎంత యాంగిల్ చేసుకుంటూ వచ్చిందో రిఫ్లెక్ట్ అయ్యి వెళ్ళేటప్పుడు కూడా అంతే యాంగిల్ చేసుకుంటూ సౌండ్ వెళ్తుంది అనమాట. ఓకేనా స్టూడెంట్స్. సో మీరు రిఫ్లెక్షన్ ఆఫ్ సౌండ్ చేయాలంటే లాంగ్, చాలా పొడవుగా ఉన్న 2 సిలిండ్రికల్ షేప్లో ఉన్నవి తీసుకోండి. సో వీటిని ఒక గోడ దగ్గర పెట్టండి. సో ఇక్కడ ఆ గోడకు నార్మల్ డ్రా చేయండి. నార్మల్ డ్రా చేసి ఒక 2 ఇటు సైడ్ ఒక యాంగిల్ ఫిక్స్ చేయండి, ఇటు సైడ్ ఒక యాంగిల్ ఫిక్స్ చేయండి. సో ఈ యాంగిల్ నుంచి ఒక సిలిండర్ని పెట్టి మీరు అరవండి. అదే యాంగిల్ దగ్గర ఇంకొక సిలిండర్ పెట్టి ఎవరినైనా వినమనండి. అప్పుడు మీరు అబ్జర్వ్ చేయొచ్చు అనమాట. సో సౌండ్ ఇట్లా వెళ్ళి ఇట్లా రావడం. సో కరెక్ట్గా లాస్ ఆఫ్ రిఫ్లెక్షన్ ఎట్లా జరుగుతుందో అట్లానే మనం సౌండ్ని అబ్జర్వ్ చేస్తాం ఫ్రెండ్స్. ఓకే, అది రిఫ్లెక్షన్ ఆఫ్ సౌండ్ గురించి. ఈ రిఫ్లెక్షన్ ఆఫ్ సౌండ్లోనే మనకి ఎకో అనే కాన్సెప్ట్ వస్తుంది అనమాట. ఏంటిది? ఇది ఎకో. ఇదేంటి సార్ అంటే కనుక మనకి ఇప్పుడు ఇలా క్లాప్ చేసామనుకోండి, లేదంటే అరిచామనుకోండి, ఒక్కోసారి మళ్ళీ మనం చేసిన సౌండ్ మళ్ళీ మనకి వినిపిస్తుంది, అది ఎక్కువ అంటాం. సో నార్మల్గా ఒక్కసారి సౌండ్ చేస్తే, లేదంటే ఒక్కసారి సౌండ్ మనం వింటే అది మనం బ్రెయిన్లో 0.1 సెకండ్స్ పాటు అట్లానే ఉంటుంది. సో ఈ 0.1 సెకండ్స్ అయిపోయిన తర్వాత సౌండ్ వినిపించింది అనుకోండి,
అప్పుడు ఇది సపరేట్ సౌండ్, అది సపరేట్ సౌండ్ అని మనం క్లియర్గా వినగలుగుతాం. సో ఒక్కసారి సౌండ్ ప్రొడ్యూస్ అయిన తర్వాత 0.1 సెకండ్స్ తర్వాత మళ్ళీ మనకి సౌండ్ వినిపిస్తే అప్పుడు సౌండ్ మనకి ఏదైతే మనం సౌండ్ చేసామో ఏది వినో అది మళ్ళీ మనకి వినిపిస్తుంది, క్లారిటీగా వినిపిస్తుంది. దాన్ని ఎక్కువ అంటాం. అందుకే మీరు ఎప్పుడైనా ఎత్తైన బిల్డింగ్స్ దగ్గర కానీ కొన్ని మౌంటైన్స్లో కానీ మీరు వెళ్ళి అరిస్తే మళ్ళీ అదే సౌండ్ మీకు మళ్ళీ వినిపిస్తుంది, ఎక్కువ అంటాం. ఇంకా మనం మీరు మిక్సర్స్ ఏమైనా చూసి కానీ ఎక్కువ వస్తాయి. హలో అంటే హలో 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 అని వస్తాయి వెనక, హలో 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 అని వస్తాయి వెనక, రిపీట్ అవుతూ ఉంటాయి సౌండ్స్, ఎక్కువ అని అంటాం స్టూడెంట్స్. ఓకేనా? సో ఇప్పుడు ఎక్కువ జరగాలి అంటే కనుక మనం 0.1 సెకండ్స్ వెయిట్ చేయాలి, ఆ తర్వాత సౌండ్ మన దగ్గరికి రావాలన్నమాట. సపోజ్ మీరు ఒక బిల్డింగ్ దగ్గర నుంచి ఉన్నారు, ఇక్కడ నుంచి అరుస్తున్నారు. సో మీకు ఎక్కువ పర్ఫెక్ట్గా వినిపించాలంటే మీకు ఆ బిల్డింగ్ మధ్య ఎంత డిస్టెన్స్ ఉండాలి? ఎంత డిస్టెన్స్ ఉండాలంటే ఫస్ట్ మనం సౌండ్ యొక్క స్పీడ్ తెలుసుకోవాలి. ఎంత డిస్టెన్స్ ఉండాలి? డిస్టెన్స్ ఫార్ములా ఏంటి? ఇప్పుడు నార్మల్గా స్పీడ్ ఫార్ములా ఏంటి? డిస్టెన్స్ బై టైం. టైం మీకు తెలుసు, ఖచ్చితంగా 0.1 సెకండ్స్ టైం పడుతుంది. దాని తర్వాతే మినిమం 0.1 సెకండ్స్ టైం పట్టాలి అది మీ దగ్గరికి తిరిగి రావడానికి, అప్పుడే మనకి వినిపిస్తుంది. అండ్ వెలాసిటీ కూడా మనకు తెలుసు, దట్ ఈస్ 330 మీటర్ పర్ సెకండ్స్. సో సౌండ్ యొక్క వెలాసిటీ 330 మీటర్ పర్ సెకండ్స్. ఇప్పుడు దీన్ని బట్టి డిస్టెన్స్ క్యాలిక్యులేట్ చేస్తే, డిస్టెన్స్ అంటే ఏంటి? దేనికి డిస్టెన్స్ ఇది మొత్తం? ఇక్కడ మీరు ఉన్నారు, మీరు అరిస్తే ఇలా సౌండ్ వెళ్ళి ఇక్కడ తగిలి మళ్ళీ తిరిగి రావాలి. ఇలా ఇది వెళ్ళి తిరిగి వచ్చేసరికి మినిమం 0.1 సెకండ్స్ టైం పట్టాలి. అండ్ దీని యొక్క స్పీడ్ తెలుసు మీకు. సో స్పీడ్ 330 మీటర్ పర్ సెకండ్స్తో వెళ్ళి తిరిగి వస్తుంది. సో టోటల్ ఎంత డిస్టెన్స్ కవర్ చేస్తుంది ఇది అంటే ఈ టైంలో 2D డిస్టెన్స్ కవర్ చేస్తుంది. సో 2D ఈక్వల్ టు 330 ఇంటూ 0.1, దట్ ఈస్ నథింగ్ బట్ 1/10 వేసుకోండి. అంటే 2D ఈక్వల్ టు ఎంత? 33 మీటర్స్. అంటే వెళ్ళి అది ఇలా వెళ్ళి తిరిగి రావడానికి మొత్తం ఎంత డిస్టెన్స్ ట్రావెల్ చేసింది? 33 మీటర్స్. బట్ మీకు కావాల్సింది ఏంటి? ఆ బిల్డింగ్కి మీకు మధ్యన డిస్టెన్స్ అంటే D ఈజ్ ఈక్వల్స్ టు 33/2 లేదా 34/2 అనుకోండి, అప్రాక్సిమేట్గా 17 మీటర్స్. సో ఇప్పుడు మీకు ఎక్కువ వినిపించాలంటే ఆ బిల్డింగ్ ఆర్ ఏదైతే ఉందో దానికి మీకు మధ్య దూరం మినిమం 17 మీటర్స్ ఉండాలి, మినిమం. అప్పుడే ఆ సౌండ్ వెళ్ళి తగిలి మళ్ళీ తిరిగి వస్తుంది. ఈలో బ్రెయిన్ అంతకుముందు మీరు విన్న సౌండ్ని మర్చిపోతుంది. అప్పుడు ఇది రెండో సౌండ్ అని రికగ్నైజ్ చేస్తుంది. అప్పుడు మీరు ఎక్కువని వింటారు స్టూడెంట్స్. ఓకేనా? అండ్ నెక్స్ట్ రివర్బిరేషన్ అంటే ఏంటంటే కనుక ఒకవేళ మీరు సౌండ్ చేశారు, అది వెళ్ళి రిఫ్లెక్ట్ అయ్యి మీ దగ్గరికి వచ్చింది కనుక 0.1 సెకండ్స్ కంటే తక్కువ టైంలో వచ్చింది అనుకోండి, ఇది సపరేట్ సౌండ్ అది సపరేట్ సౌండ్ అన్నట్టు వినిపించదు. ఈ సౌండే ప్రొలాంగ్డ్ సౌండ్ లాగా వస్తుంది. హలో మీరు హలో అంటారు, సింపుల్గా హలో అంటారు, అది వెళ్ళి రివర్సే వస్తుంది. బట్ ఆల్రెడీ మీరు హలో అన్నది మీ మైండ్లో ఉంది, అది పోవాలంటే 0.1 సెకండ్స్ అవుతుంది. బట్ ఈలోపు ఇంకోటి వచ్చింది, అది ప్రాసెస్ అయిపోయింది. అప్పుడు అది హలో అన్నారు, బట్ అది ఎలా వినిపిస్తుంది అంటే హలో అన్నట్టు వినిపిస్తుంది అనమాట. అంటే ఇది అలాగే ఇప్పుడు మిక్స్ అయిపోతాయి రెండు సౌండ్స్, మీరు అన్నది తిరిగి వెళ్ళొచ్చింది మిక్స్ అయిపోతాయి. ఒకవేళ ఒక కాన్ఫరెన్స్ రూమ్ పెట్టి ఆడిటోరియం రూమ్లో పెట్టి అక్కడ బాగా రివర్బరేషన్ ఎక్కువ ఉంది అనుకోండి, హలో హలో 1 2 3 ఇప్పుడు ఒక వర్డే చెప్పాను అనుకోండి, హలో అని అనిపిస్తుంది. హలో 1 2 3 అని అనుకోండి, ఈలో నేను ఒకసారి హలో అంటే అది హలో అని వినిపిస్తుంది. దాని తర్వాత 1 అంట, అది 1 అని వినిపిస్తుంది. దాని తర్వాత 2 అంటే అది 2 అని వినిపిస్తుంది. 3 అంటే 3 అని వినిపిస్తుంది. ఈ టైం గ్యాప్లో ఏమైందంటే నేను హలో 1 2 3 అంటే అది హలో 1 2 3 అలాగే ఎలా వినిపిస్తుంది అంటే కనుక అది కలిసిపోతాయి, మిక్స్ అయిపోతాయి అనమాట. సో మిక్స్ అయిపోయి మనకి గజిబిజిగా వినిపిస్తుంది అనమాట, క్లారిటీ ఉండదు అనమాట. సో అది అలా జరగకూడదంటే మనం ఏం చేస్తామంటే రివర్బరేషన్ లేకుండా అంటే సౌండ్ రిఫ్లెక్ట్ అవ్వకుండా చూసుకోవాలన్నమాట. అందుకే కాన్ఫరెన్స్ హాల్స్ నిర్మించేటప్పుడు ఏం చేస్తారంటే ఆడిటోరియంస్ వాటికి చుట్టుపక్కల కొన్ని మెటీరియల్స్తో వాటిని కన్స్ట్రక్ట్ చేస్తారనమాట. ఆ రూఫ్స్ని వాల్స్ని ఏంటి అంటే కనుక అవి అబ్జార్బెంట్ మెటీరియల్స్ లైక్ ఫైబర్ బోర్డ్తో కానీ రఫ్ ప్లాస్టర్తో కానీ ఇవి ఏం చేస్తాయి, ఒకసారి సౌండ్ అలా వెళ్ళింది అనుకోండి అవి అబ్జర్వ్ చేసుకుంటే రిఫ్లెక్ట్ అయ్యి బయటికి రానేవి, అట్లా చేస్తాయి అనమాట స్టూడెంట్స్. ఓకేనా? ఇంకేం చేస్తారంటే కనుక హాల్స్ పైన ఆడిటోరియంస్ కూడా ఇలా కర్వ్డ్ షేప్ పెడతారు అనమాట, ఇలా రిఫ్లెక్ట్ అయ్యి ఒక్కొక్కసారి ఏంటంటే రిఫ్లెక్ట్ అయ్యి రావడం కోసం అంటే పర్ఫెక్ట్గా వినిపించడం కోసం. సో ఎకోకి రివర్బరేషన్కి మధ్య రిలేషన్ ఏంటంటే కనుక ఇదే, ఈ రివర్బరేషన్ అంటే 0.1 సెకండ్స్ లోపు వస్తుంది, 0.1 సెకండ్స్ తర్వాత వస్తే ఎక్కువ అనమాట. ఇప్పుడు రిఫ్లెక్షన్ వల్ల ప్రాబ్లం, బట్ రిఫ్లెక్షన్ వల్ల యూజెస్ కూడా ఉన్నాయి. ఏంటంటే మెగాఫోన్, హార్న్ ఏదైతే లైక్ ఇలాంటివి ఉన్నాయో వీటిలో సౌండ్ ఇక్కడ ప్రొడ్యూస్ అయింది,
సో ఇక్కడ చాలా రిఫ్లెక్టింగ్ సర్ఫేసెస్ ఉంటాయి. సౌండ్ అనేది ఇట్లా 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 ఇంటర్నల్గా రిఫ్లెక్షన్స్ చేసి బయటకు వస్తుంది, ఒకే డైరెక్షన్లో వెళ్తుంది అనమాట. వీటిలో కూడా అదే జరుగుతుంది స్టూడెంట్స్. సో ఇక్కడ ఇలా వచ్చింది, చిన్న దాంట్లో నుంచి ఇలా పెద్ద దానికి వచ్చేలోపు చాలా ఇంటర్నల్ రిఫ్లెక్షన్స్ చేస్తుంది అనమాట. అప్పుడు ఒకే డైరెక్షన్లో వెళ్తుంది అనమాట సౌండ్. సెతస్కోప్ ఉంది మనకి, సెతస్కోప్ హెల్త్ బాగా కూడా ఇక్కడ పెడతారు కదా, దాంట్లో కూడా అంతే. హార్ట్ నుంచి వచ్చే సౌండ్స్ ఈ ఫైబర్ ఆప్టిక్ నుంచి వైర్ నుంచి చాలా రిఫ్లెక్షన్స్ చేసుకుని వస్తాయి. అప్పుడు సౌండ్ ఎటు పోకుండా ఒక డైరెక్షన్లోనే వస్తుంది, క్లియర్ కట్గా వినిపిస్తుంది అనమాట. అండ్ ఈ మల్టిపుల్ రిఫ్లెక్షన్స్ వల్ల ఏంటంటే కనుక, సో కొన్ని సినిమా హాల్స్లో మనకి సౌండ్ ఎక్కువ మందికి వినిపించాలి, సౌండ్ సరిపోవట్లేదు అనుకోండి, ఇక్కడ అప్పుడు ఏమైంది, ఇప్పుడు ఇక్కడ ఉన్న స్పీకర్ మాట్లాడాడు, ఇక్కడికి వెళ్తుంది, ఇక్కడ రిఫ్లెక్టింగ్ సర్ఫేస్ పెడతారు, ఇట్లా వస్తుంది, ఇక్కడ పెట్టారు ఇక్కడికి వస్తుంది, ఇలా పెట్టి ఇలా రిఫ్లెక్ట్ అయ్యి సౌండ్ వస్తుంది అనమాట చాలా ప్లేసెస్. కర్వ్డ్ సీలింగ్స్ ఉంటాయి, అది స్టూడెంట్స్. సో నెక్స్ట్ వచ్చి రేంజ్ ఆఫ్ హియరింగ్. సో నార్మల్గా మనం ఎంత ఫ్రీక్వెన్సీ ఉన్న సౌండ్ని వినొచ్చు అంటే కనుక 20 Hz నుంచి 20 kHz. కిలో అంటే తెలుసు కదా స్టూడెంట్స్, సో 20,000 Hz వరకు ఉన్న సౌండ్ని మనం వినొచ్చు. సో ఇదేంటి ఇన్ టర్మ్స్ ఆఫ్ ఫ్రీక్వెన్సీ స్టూడెంట్స్. ఇందా నేను మీకు చెప్పాను అక్కడ, అదేంటిది లౌడ్నెస్, లౌడ్నెస్ చూపిస్తాను చూడండి. లౌడ్నెస్ కి డీబీస్ తో మెజర్ చేస్తాం. సో 10 నుంచి 180 వరకు వినొచ్చు. ఇదేంటిది లౌడ్నెస్ సంబంధించి. లౌడ్నెస్ ఎంత లౌడ్ గా ఉన్న సౌండ్ వినొచ్చు అంటే కనుక దట్ ఈస్ 10 డెసిబల్స్ నుంచి 180 వరకు డెసిబల్స్ వరకు ఉన్నది మనం వినొచ్చు అనమాట. ఓకే స్టూడెంట్స్. ఫ్రీక్వెన్సీ, ఈ ఫ్రీక్వెన్సీలో ఉంటే మనం మంచిగా వింటాం అనమాట. ఈ ఫ్రీక్వెన్సీ కంటే తక్కువ వస్తే వాటిని ఇన్ఫ్రాసోనిక్స్ అని అంటాం. 20 Hz కంటే తక్కువ వస్తే, ఒకవేళ 20,000 Hz కంటే ఎక్కువ వస్తే వాటిని అల్ట్రాసోనిక్ సౌండ్స్ అని అంటాం. ఓకేనా స్టూడెంట్స్. సో ఈ ఇన్ఫ్రాసోనిక్ సౌండ్స్, అల్ట్రాసోనిక్ సౌండ్స్ గురించి మనం మాట్లాడుకుంటాం. అండ్ ఇన్ఫ్రాసోనిక్ సౌండ్స్ వచ్చేసి కొన్ని డిఫరెంట్ యానిమల్స్ చేస్తాయి అనమాట. సో దట్ మనకి ఎర్త్క్వేక్స్ వచ్చినప్పుడు ఒక్కొక్కసారి యానిమల్స్ తెలుస్తుంది అంటారు. ఎట్లా అంటే కనుక వాటికి ఇన్ఫ్రాసోనిక్ సౌండ్స్ కూడా వినే కెపాసిటీ ఉంది, ఇన్ఫ్రాసోనిక్ సౌండ్స్ కూడా. సో అవి ఇన్ఫ్రాసోనిక్ సౌండ్స్ కూడా వినగలుగుతాయి కాబట్టి వాటికి ఆ ఫ్రీక్వెన్సీ సౌండ్ వినిపిస్తాయి. ఎర్త్క్వేక్ జరిగే ముందు ఫస్ట్ కొన్ని పెద్ద వేవ్ రాకుంటే ముందు చిన్న వేవ్స్ కొన్ని వస్తాయి, వాటి యొక్క ఫ్రీక్వెన్సీ ఇన్ఫ్రాసోనిక్ ఫ్రీక్వెన్సీ, అవి విని పారిపోతాయి. అట్లానే కొన్ని యానిమల్స్, చాలా యానిమల్స్ ఉంటాయి అనమాట, అవి ఆ ఇన్ఫ్రాసోనిక్ ఫ్రీక్వెన్సీతో లైక్ రైనోసార్స్ వాటితో కమ్యూనికేషన్ చేసుకుంటాయి. అండ్ అల్ట్రాసోనిక్స్ వచ్చేసి 20,000 Hz కంటే ఎక్కువ హై ఫ్రీక్వెన్సీ అనమాట. ఇప్పుడు మనకి బ్యాట్స్ ఉంటాయి కదా, అవి అల్ట్రాసోనిక్స్ యూజ్ చేసి ఫుడ్ని పట్టుకుంటాయి. అండ్ పిల్లలు అయితే కనుక ఆల్మోస్ట్ 30 kHz వరకు కూడా వినగలుగుతారు, చిన్న చిన్న పిల్లలు అయితే. ఏజ్ పెరిగే కొద్ది మనం ఎక్కువ ఫ్రీక్వెన్సీ వినలేము స్టూడెంట్స్. ఓకేనా. నెక్స్ట్, సో ఈ అల్ట్రాసోనిక్స్ అంటే చెప్పాం కదా, వాటి యొక్క అప్లికేషన్స్ హై ఫ్రీక్వెన్సీ అనమాట, వాటికి చాలా ఎక్కువ ఫ్రీక్వెన్సీ ఉంటాయి. సో అవి రిఫ్లెక్ట్ అవుతాయి అనమాట ఈజీగా. ఒక నిమిషం ఇలా వెళ్తే ఏమైనా అడ్డొస్తే ఇలా పక్క నుంచి వెళ్ళిపోవు, ఏమవుతే ఏదైనా అడ్డొస్తే రిఫ్లెక్ట్ అవుతాయి అనమాట. సో దీనివల్ల ఈ అల్ట్రాసోనిక్ సౌండ్స్కి చాలా ఏమున్నాయి అప్లికేషన్స్ ఉన్నాయి అనమాట. సో మెయిన్గా వీటిని ఏంటంటే ఇండస్ట్రియల్ అప్లికేషన్స్ వచ్చేసి హోల్స్ చేయాలన్నా, ఒక పర్టికులర్ షేప్లో మనం కట్ చేయాలన్నా కానీ ఈ అల్ట్రాసోనిక్స్ని వాడతారు. ఎందుకంటే ఈ అల్ట్రాసోనిక్ వైబ్రేషన్స్ ఏం చేస్తాయంటే మెటల్స్ని, రాడ్స్ని లేదంటే వీటిని కట్ చేయడానికి హ్యామర్స్ లాగా వర్క్ చేస్తాయి అనమాట స్టూడెంట్స్. అండ్ అల్ట్రాసోనిక్ క్లీనింగ్ అనమాట, ఇప్పుడు కొన్ని డిఫరెంట్ షేప్స్లో ఉంటాయి, వాటిని క్లీన్ చేయడానికి కుదరదు, అప్పుడు ఈ తీసుకెళ్ళి క్లీనింగ్ సొల్యూషన్లో పెడతాం, పెట్టి అల్ట్రాసోనిక్స్ని పెడతాం. ఈ అల్ట్రాసోనిక్ వేవ్స్ పుష్ చేస్తాయి, ఈ క్లీనింగ్ సొల్యూషన్స్ లోపలికి పుష్ చేస్తాయి, ఆ మురికిని పుష్ చేస్తాయి, అదంతా బయటకు వచ్చేస్తుంది అనమాట. అండ్ మెటల్స్ డిటెక్ట్ చేయడం కోసం, మెటల్స్లో ఏమన్నా బిల్డింగ్స్కి మెటల్స్ వాడతాం, ఎక్కడైనా వాటికి ఏమన్నా క్రాక్స్ అయితే మనకు తెలియదు, అలా క్రాక్స్ అయితే బిల్డింగ్ మొత్తం పడిపోయే ఛాన్స్ ఉంది. సో క్రాక్స్ మనం బయట నుంచి చూడలేం, బట్ ఈ అల్ట్రాసోనిక్స్ పంపించామనుకోండి, ఇవి వెళ్తాయి, ఎక్కడైనా క్రాక్ ఉంటే అక్కడ నుంచి వెనక్కి వచ్చేస్తాయి అనమాట. సో దట్ మనం అవతల పక్క డిటెక్ట్ చేస్తాం, మనం పంపించినవి అన్నీ వచ్చినాయా లేదని. ఆ డిటెక్ట్ చేసినప్పుడు మిస్ అయిపోతాయి కొన్ని. సో మిస్ అయిపోయిందంటే అక్కడ ఏదో క్రాక్ ఉందని. అట్లానే మెడికల్ అప్లికేషన్స్ అనమాట. సో మెడికల్ అప్లికేషన్స్ వచ్చేసి మనకి చాలా ఉంటాయి. ఒకటి, లోపల మన ఇంటర్నల్ ఆర్గాన్స్ ఉంటాయి. ఇప్పుడు చాలా మందికి హార్ట్ అంటే ఏం చేస్తారు, ఈసీజీ తీస్తారు కదా. సో అది కూడా అంతే, అల్ట్రాసోనిక్ వేవ్స్ని పంపిస్తాయి అనమాట. అవి హార్ట్ని టచ్ చేస్తాయి, ఎక్కడైనా ప్రాబ్లం ఉంటే వెనక్కి వచ్చేస్తాయి అనమాట. అప్పుడు అలా దాన్ని ఏం చేస్తారంటే కనుక దాని యొక్క హార్ట్ యొక్క ఇమేజ్ అనేది ఫామ్ చేస్తుంది అనమాట. అండ్ అల్ట్రాసోనోగ్రఫీ అంటారు. సో మామూలుగా
కిడ్నీస్, లివర్స్ వీటన్నిటికి కూడా అల్ట్రాసోనిక్ స్కానింగ్ తీయడం అంటారు, అల్ట్రాసౌండ్ స్కానింగ్ తీయడం అంటారు. సో వెళ్తుంది లోన వీటికన్నా అడ్డొచ్చినాయి అంటే వెనక్కి వచ్చేస్తుంది అనమాట. అట్లా వాటి యొక్క ఇమేజెస్ని తర్వాత డాక్టర్స్ బాగా వర్క్ చేస్తారు అనమాట. ఓకేనా. సో ఇవి ఎక్స్రేస్ కంటే బాగా ఉపయోగపడతాయి. ఎక్స్రేస్ ఒక్కొక్కసారి హార్మ్ఫుల్ చేస్తాయి కానీ ఇవేం హార్మ్ఫుల్ చేయం మన స్టూడెంట్స్. ఇంకా చూస్తే కనుక మనం కొన్ని టిష్యూస్ని బ్రేక్ చేయడానికి కూడా కిడ్నీస్లో రాళ్ళు చిన్నవి అయితే పగలగొట్టడానికి కూడా ఇవి ఉపయోగపడతాయి. నెక్స్ట్ వచ్చేసి సోనార్ అనమాట. సోనార్ అంటే ఇది అల్ట్రాసౌండ్ సౌండ్స్ని బేస్ చేసుకున్నది. సౌండ్ నావిగేషన్ అండ్ రేంజింగ్ అనమాట. సో ఇప్పుడు ఏంటంటే కనుక ఇప్పుడు సీ ఎంత లోతుందో ఫైండ్ అవుట్ చేయాలనుకోండి, దేనికైనా ఫైండ్ అవుట్ చేయాలనుకోండి అండర్ వాటర్ మనం ఏం చేస్తామంటే కనుక వీటిని వాడతారు. సో షిప్స్లో ఏముంటుందంటే ట్రాన్స్మిటర్ ఉంటుంది. ఇక్కడ నుంచి అల్ట్రాసోనిక్ సౌండ్స్ కిందకి పంపిస్తారు. ఇవి కిందకి ఇలా వెళ్తాయి. వెళ్ళి ఎక్కడైతే వీటికి చేప కానీ లేదంటే ఏదైతే అబ్స్టికల్స్ తగిలినాయి అనుకో లేదా గ్రౌండ్ తగిలింది అనుకో అక్కడి నుంచి రిఫ్లెక్ట్ అయ్యి వస్తాయి. సో దీనికి ట్రాన్స్మిటర్ ఉంటుంది, రిసీవర్ ఉంటుంది. సో ట్రాన్స్మిటర్ నుంచి వెళ్ళి రిసీవర్ నుంచి వస్తాయి. సో మొత్తం ఎంత టైం పట్టిందో చూస్తారు. అలాగే వాటర్లో అల్ట్రాసోనిక్ యొక్క స్పీడ్ తెలుసు వాళ్ళకి. దీన్ని బట్టి ఎంత డిస్టెన్స్ ఉంది అనేది ఫైండ్ అవుట్ చేస్తారు. మనం ఇందాక ఎలా ఫైండ్ అవుట్ చేసామో అట్లా ఫైండ్ అవుట్ చేస్తారు స్టూడెంట్స్. దీన్ని బట్టి కింద ఏమన్నా సబ్మెరైన్స్ ఉన్నా, ఫిషెస్ లేదంటే గ్రౌండ్ ఎంత హైట్లో ఉంది, ఇలా వీటన్నిటి గురించిన ఇన్ఫర్మేషన్ ఏం చేస్తారు ఫైండ్ అవుట్ చేస్తారు స్టూడెంట్స్. ఓకేనా. సో ఇదే ఫార్ములా మనం ఇందాక యూజ్ చేసిన ఫార్ములాని యూజ్ చేస్తాం. దట్స్ ఇట్ స్టూడెంట్స్. సో ఇక్కడతో మనకి ఈ చాప్టర్ అనేది కంప్లీట్ అయిపోయింది. హోప్ యూ హ్యావ్ అండర్స్టూడ్ వెల్ స్టూడెంట్స్. సో ఆల్ ది బెస్ట్ ఫర్ యూ ఫ్యూచర్ ఎగ్జామ్స్ స్టూడెంట్స్. ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్లో మెన్షన్ చేయండి. ఎప్పుడు మేము రెడీగా ఉన్నాం మీకు హెల్ప్ చేయడం కోసం స్టూడెంట్స్. సో అలాగే ట్యూషన్స్ కూడా యూస్ చేసుకోండి. కాంటాక్ట్ నెంబర్కి ఒక మెసేజ్ చేయండి. ఓకే. సో సౌండ్ అనే చాప్టర్ గురించి మాట్లాడుకున్నాం. సౌండ్ అనేది ఎనర్జీకి ఒక ఫామ్ అనమాట, వన్ ఆఫ్ ద ఫామ్ ఆఫ్ ఎనర్జీ. అండ్ సౌండ్ ఎట్లా ప్రొడ్యూస్ చేస్తామంటే వైబ్రేటింగ్ బాడీస్ సౌండ్ ప్రొడ్యూస్ చేస్తాయి. సౌండ్ ఎలా ట్రావెల్ అవుతుంది అంటే మీడియం గుండా ట్రావెల్ అవుతుంది. సో ఈ మీడియంలో ప్రాపగేట్ అయినప్పుడు మీడియంలో ఉన్న పార్టికల్స్ వైబ్రేట్ అవడం ద్వారా సౌండ్ ప్రాపగేట్ అవుతుంది. ఆ పార్టికల్స్ అనేవి ట్రావెల్ అవ్వవు కానీ డిస్టర్బెన్స్ మాత్రం ట్రావెల్ అవుతుంది. సౌండ్ వేవ్స్కి వచ్చేప్పటికి మనకి కంప్రెషన్స్, రిఫ్రాక్షన్స్ ఉంటాయి. అండ్ వేవ్స్లో మనకి 2 టైప్స్ ఉంటాయి. ఒకటేమో లాంగిట్యూడల్, ఇంకోటేమో ట్రాన్స్వర్సల్. సౌండ్ వేవ్స్ వచ్చేసి లాంగిట్యూడల్. ట్రాన్స్వర్సల్ అంటే దీంట్లో పార్టికల్స్ ఆఫ్ ద మీడియం అనేది వేవ్ డైరెక్షన్కి పర్పెండిక్యులర్గా మూవ్ అవుతాయి. బట్ సౌండ్ వేవ్స్లో పార్టికల్స్ ఆఫ్ ద మీడియం అనేది వేవ్ డైరెక్షన్లోనే ప్యారలల్గా మూవ్ అవుతాయి. అండ్ సౌండ్ యొక్క క్యారెక్టరిస్టిక్స్ వచ్చేసేపటికి వేవ్ లెంత్ అనమాట. సో సక్సెసివ్ క్రెస్ట్స్కి ఆర్ ట్రఫ్స్కి మధ్య ఉన్న డిస్టెన్స్ని వేవ్ లెంత్ లాంబ్డా అంటాం, మీటర్స్లో మెజర్ చేస్తాం. యాంప్లిట్యూడ్ అంటే మ్యాక్సిమం డిస్ప్లేస్మెంట్ అంటాం, లేదంటే జీరో డెన్సిటీ నుంచి హై డెన్సిటీకి లేదా లో డెన్సిటీకి ఉన్న రేంజ్ని అన్ని అంటాం అనమాట. అండ్ టైం పీరియడ్ అంటే ఒక ఆసిలేషన్కి ఎంత టైం పడుతుందో అది. ఫ్రీక్వెన్సీ అంటే ఒక్క యూనిట్ టైంలో ఎన్ని ఆసిలేషన్స్ అవుతాయో అది. సో ఈ రెండింటి మధ్య రిలేషన్ అంటే టైం ఈక్వల్ టు 1/μ. అండ్ స్పీడ్ గురించి మాట్లాడుకుంటే స్పీడ్ అంటే సక్సెసివ్ క్రెస్ట్ని దాటడానికి ఎంత టైం పడుతుందని. సో దట్ ఫైనలీ స్పీడ్ ఈక్వల్ టు ఎంత అంటే కనుక λ/2 ఆర్ λ ఇంటూ ఫ్రీక్వెన్సీ ఇంటూ λ. ఆ తర్వాత వచ్చి సౌండ్కి డిఫరెంట్ మీడియంస్లో డిఫరెంట్ సొల్యూషన్ ఉంటుంది, స్పీడ్ ఉంటుంది. అండ్ మ్యూజికల్ సౌండ్స్కి క్యారెక్టరిస్టిక్స్ ఏంటంటే పిచ్, లౌడ్నెస్, క్వాలిటీ. పిచ్ అంటే ఫ్రీక్వెన్సీ మీద డిపెండ్ అవుతుంది, ఎక్కువ ఫ్రీక్వెన్సీ అంటే ఎక్కువ పిచ్ ఉన్నట్టు. అండ్ లౌడ్నెస్ అనేది యాంప్లిట్యూడ్ మీద డిపెండ్ అవుతుంది, ఎక్కువ యాంప్లిట్యూడ్ అంటే ఎక్కువ లౌడ్నెస్ ఉన్నట్టు. అండ్ లౌడ్నెస్ డెసిబల్స్లో మెజర్ చేస్తారు. హ్యూమన్ అనేది వచ్చి 10 డెసిమల్స్ టు 180 డెసిమల్స్ వరకు సౌండ్ని వినగలుగుతారు. 50 డెసిమల్స్ టు 60 డెసిమల్స్ ఉంటే నార్మల్ సౌండ్ అని అంటాం. 80 డెసిమల్స్ వరకు ఓకే వింటారు, అంతకుమించి దాటితే అది చాలా కష్టంగా ఉంటుంది. అండ్ క్వాలిటీ మీద ఎక్కువగా సౌండ్ యొక్క మ్యూజిక్స్ డిపెండ్ అవుతాయి అనమాట. అండ్ సౌండ్ కూడా రిఫ్లెక్ట్ అవుతుంది జస్ట్ యాజ్ లైట్ రిఫ్లెక్ట్ అయినట్టే. అండ్ ఎక్కువ అంటే ఏంటంటే కనుక ఒకవేళ సౌండ్ రిఫ్లెక్ట్ అయింది అది 0.1 సెకండ్స్ తర్వాత రిఫ్లెక్ట్ అయితే కనుక ఎక్కువ అంటాం. ఒకవేళ 0.1 సెకండ్స్ లోపే వినబడితే కనుక అది రివర్బేషన్ అవుతుంది, కన్ఫ్యూజియస్గా ఉంటుంది. అండ్ మల్టిపుల్ రిఫ్లెక్షన్స్ వల్ల ఏమైందంటే కనుక ఒకే డైరెక్షన్లో సౌండ్ వెళ్ళడానికి ఉపయోగపడుతుంది, అలాగే ఆడిటోరియంస్లో కూడా ఉపయోగపడుతుంది. అండ్ మనం హీరింగ్ వచ్చేప్పటికి ఫ్రీక్వెన్సీ ఏంటంటే కనుక 20 హెడ్జెస్ నుంచి 20 కిలో హెడ్జెస్ వరకు మనం వినొచ్చు. అండ్ దానికన్నా హై ఫ్రీక్వెన్సీ ఉంటే వాటిని అల్ట్రాసోనిక్స్ అంటాం. అల్ట్రాసోనిక్స్ వల్ల మనకి చాలా యూజెస్ ఉన్నాయి, ఎందుకంటే హై ఫ్రీక్వెన్సీ ఉంటే కాబట్టి స్ట్రైట్ లైన్లో వెళ్తే ఈజీగా రిఫ్లెక్ట్ అవుతాయి అనమాట. సో ఎక్కడైనా హోల్స్ చేయాలంటే ఉపయోగపడతాయి, సో ఏదైనా క్లీన్ చేయాలంటే ఉపయోగపడతాయి, మెటల్స్లో హోల్స్ ఏమైనా డిటెక్ట్ చేయాలంటే ఉపయోగపడతాయి. మెడికల్ ఫీల్డ్లో అయితే కనుక ఈసీజీ, అల్ట్రాసౌండ్ స్కానింగ్ వీటన్నిటిలో ఉపయోగపడతాయి. అలాగే
సర్జికల్ సర్జరీస్లో ఉపయోగపడతాయి. సోనార్ అంటే కనుక సౌండ్ నావిగేషన్ అండ్ రేంజింగ్ అనమాట. సో సీ యొక్క డెప్త్ లేదా సబ్మెరైన్స్ వీటన్నిటిని ఫైండ్ అవుట్ చేయడానికి కూడా అల్ట్రాసౌండ్స్ని యూస్ చేస్తాం స్టూడెంట్స్. సో ఫైనలీ చాప్టర్ కంప్లీట్ అయిపోయింది, సమ్మరీ కూడా కంప్లీట్ అయిపోయింది. Have a nice day. All the best for future exams. Bye, students.